ว่าในจิตอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาต้านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา ทุกต๋นด้วยความเคารพอย่างสูง ถัดจากนั้นนะ ขอความสุขความสวัสดี บังเกิดมีแก่คณะศรัทธา บรรดาสาธุชน อี่ป้ออี่แม่นักศีลนักบุญ ตี้ติดต๋ามเสียงรายก๋านในวันนี้ คณะศรัทธาอุบาสกอุบาสิกา อี่ป้ออี่แม่ญาติโยมเฮาต้านตังหลาย หลายติ๊ดเนาะ กว่าจะได้มาปบมาปะ ซึ่งวันนี้ในรายก๋านธรรมะกับลูกเณร เป๋นรายก๋านเฉพาะกิจ ศรัทธาญาติโยม ปบปะกั๋นตั้งแต่เวลา 15 นาฬิกา ตราบตอบเต้าเถิง 17 นาฬิกา 2 ชั่วโมงอยู่ตวยกั๋น จะปดบ่ปดก็ยังบ่ฮู้เน่อ เนื่องด้วยสภาพอากาศมันเปลี่ยนแปลง บวกกับจ้วยก๋านจ้วยงาน สนองงานครูบาอาจ๋ารย์ ก็เลยทำหื้อสุ้มเสียงอาจจะหายไป วางก่อนประมาณ 3-4 วันก่อนเนาะ ศรัทธาญาติโยม เสียงบ่มีเลย นะ หลังจากเสร็จงานพระเดชพระคุณหลวงปู่พระราชธรรมอลังก๋าน ตี้วิทยาลัยสงฆ์นครลำปาง กลับมาเถิงวัดได้วันสองวันแล้วก็เสียงบ่มีเลย ศรัทธาญาติโยม มาประจวบกับตี้ว่าวัดมีงานขาวดำแหมเนาะ มีงานศพ ก็เลยบ่ได้พักผ่อนดี แต่กว่าจะฟักฟื้นเก่า กว่าจะปิ๊กมามีเสียงนี่ งดใจ๊เสียงได้ 3-4 วัน ศรัทธาญาติโยม บ่มีก๋านติดต่อ ใผโทรมาตึงบ่ได้แล้ว ศรัทธา เพราะว่าปิดก๋านเชื่อมต่อทุกๆ ด้านเลย ปิดก๋านเชื่อมต่อทุกๆ ด้าน แม้กระทั่งโยมป้อโยมแม่เก่าๆ โทรมาก็ยังบ่ได้ฮับสายเลย อาจจะพิมพ์ข้อความบอกเอาว่างดใจ๊เสียง ไปฮับบิณฑบาตก็บ่ได้ไปหลายมื้อหลายวัน ก็เนื่องด้วยสภาพอากาศ สภาพเสียงร่างกายของตั๋วเก่ามันบ่ไหว ในเมื่อหมอเนาะ ไปหาหมอเปิ้นพักผ่อนก็พักผ่อนต๋ามตี้หมอบอก หลังนี้มาเถิง ณ เวลานี้ก็สุ้มเสียงปิ๊กมา แต่ก็ยังบ่เต็มร้อย อันเนื่องด้วยวันนี้เนาะ ตางสามเณรลักษณ์เปิ้นได้ติดภารกิจ ติดศาสนกิจ ก็เลยนิมนต์ท่านอาจ๋ารย์พระมหาสมชาติออกแตน โอ้ ซ้ำติดภารกิจศาสนกิจ ก็อาราธนานิมนต์ตั๋วลูกเณรเอง ได้มาอู้มาจ๋า มาสนทนากับศรัทธาญาติโยม ทายกทายิกา อุบาสกอุบาสิกาเฮาต้านตังหลาย ซึ่งศรัทธาทายกทายิกา อุบาสกอุบาสิกาเฮาตี้ปบปะเนาะ ในวันนี้ประจ๋ำวันตี้ 12 มีนาคม ศรัทธาอี่ป้ออี่แม่นักศีลนักบุญเฮาต้านตังหลาย ได้มาอู้มาจ๋า มาสนทนาธรรม เดี๋ยวขอเช็คระบบแหมกำ ศรัทธาเน่อ เจ้าอาวาสแห่งนี้ พระครูปุริปัญญาวัฒน์สืบไว้ เจ้าคณะตำบลโป่งแสนทองเขต 2 นั้นไกล เชิญชวนกราบไหว้มงคลแห่งในวัดวา มาละศรัทธา ตะกี้ตางฝ่าย ตำบลโป่งแสนทอง เขต 2 นั้นไกล เชิญชวนกราบไหว้มงคลแห่งในวัดวา พระพุทธ มาละศรัทธา ตะกี้ตางฝ่ายเทคนิคเนาะ เปิ้นแจ้งนะ เปิ้นมาแจ้งว่าเสียงมันขาดมันหาย ก็ขอสุมาอภัย ซึ่งวันนี้กราบในเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา และก็ทุกๆ สถานีตี้ลิงก์รายการเสียงธรรมในวันนี้ ไปปบปะกับศรัทธาญาติโยม อุบาสกอุบาสิกา ซึ่งอี่ป้ออี่แม่นักศีลนักบุญ ทายกทายิกาเฮาได้ร่วมบุญ ได้ร่วมกุศล เปิ้นฮ้องว่าเป๋นบุญตี้ป้ออี่แม่เฮาได้ร่วมตวยกั๋น ก็คือก๋านตั้งบำเพ็ญกุศล ก๋านออกเมรุ ออกพระราชทานเพลิงศพพระเดชพระคุณหลวงปู่ ก็สำเร็จลุล่วงไปด้วยดีแล้ว ซึ่งศรัทธาหลายท่านหลายคนก็ได้ไปปบไปปะกั๋นตี้วิทยาลัยสงฆ์นครลำปาง บางทีบางครั้งลูกเณรอาจจะบ่ได้ตั๊กได้ตาย ตั๊กตายบ่ทั่วบ่เถิง ได้ร่วมกุศลตวยกั๋น ก็นับว่าเป๋นบุญ นับว่าเป๋นกุศลนะ ศรัทธาทายกทายิกา อี่ป้ออี่แม่เฮาได้ร่วมบุญ ได้ร่วมบุญ อี่ป้ออี่แม่เฮาตวย บรรดาอุบาสก บรรดาอุบาสิกา นักศีลนักบุญเฮาท่านตังหลาย ได้ฮับฟังเสียงธรรมออกจากสถานีวิทยุ ก็เป๋นข่าวสารงานบุญตี้ศรัทธาจะได้ร่วมบุญ ตี้จะได้ร่วมกุศลกับตางครูบาอาจ๋ารย์ของเฮาตี้เปิ้นได้ไปร่วมบุญ ตี้เปิ้นได้ไปร่วมกุศล บรรดาอุบาสก บรรดาอุบาสิกา เปิ้นว่าบ่มีงาน บ่มีบุญ จึงบ่ได้มาปะ บ่มีกิจธุระ เฮาจึงบ่ได้ปะกั๋น ซึ่งศรัทธานาบุญ อี่ป้ออี่แม่ นักศีลนักบุญ ทายกทายิกา อุบาสกอุบาสิกาเฮา วันนี้เปิ้นว่านับเป๋นหน้าบุญของอี่ป้ออี่แม่ นักศีลนักบุญ ตี้ได้มาปบมาปะเสียงธรรมเสียงรายก๋านในวันนี้ เมินนานนักที เมินนานนักแก ตี้ศรัทธาอี่ป้ออี่แม่เนาะ จะได้มาปบมาปะกั๋น ซึ่งได้ฮับเมตตาธรรมจากครูบาอาจ๋ารย์หลายครั้งหลายคราว ลูกเณรเองก็บ่มีเวลาตี้จะมาอู้มาจ๋าสนทนาธรรม ซึ่งในวันตี้ 14 วันตี้ 14 แล้วก็ 16 17 ก็มีก๋านสอบ โรงเรียนเปิ้นก็ปิดกั๋นหมดละนะ แต่วิทยาลัยสงฆ์ยังบ่ปิดกั๋นเตื้อ ช่วงระหว่างตี้พักไข้ตั๋วเก่าเนาะ ก็ได้มีโอกาสทบทวนหนังสือ ได้มีโอกาสทบทวนต๋ำรา ศรัทธาญาติโยม เปิ้นว่าก๋านตี้เฮามีโอกาส มีเวลาว่างๆ เนี่ย เปิ้นฮ้องว่าระวังตี้สุดเลย คือระวังในเรื่องของความกึ๊ดศรัทธา ถ้าเฮาอยู่กับ เปิ้นว่าอยู่กับตั๋วเก่านี่ระวังความกึ๊ดเนาะ เปิ้นฮ้องไว้เลยนะ อยู่กับตั๋วเก่านี่ระวังเรื่องความกึ๊ด แต่ถ้าว่าอยู่กับมิตรนี่ระวังมันยืมตังค์เนี่ยเนาะศรัทธา อยู่กับตั๋วเองให้ระวังความกึ๊ดนี่เนาะ กำบ่าเก่าเปิ้นว่านะ แต่อยู่กับมิตรนี่ระวังมันยืมสตางค์ ศรัทธานาบุญ อี่ป้ออี่แม่ ทายกทายิกา ญาติโยม สาธุชนเฮาต้านตังหลาย เปิ้นว่างานบุญงานกุศลของอี่ป้ออี่แม่ นักศีลนักบุญ ได้มาฮ่วมบุญ ได้มาฮ่วมกุศล เป๋นงานบุญ เป๋นงานกุศลของศรัทธาญาติโยม ได้มีโอกาสมานั่งทบทวนนั้น ศรัทธาญาติโยม เปิ้นว่าอยู่กับตั๋วเก่า ระวังความกึ๊ด เพราะว่าชีวิตของเฮานี่ ความกึ๊ดของเฮานี่ มันสามารถกึ๊ดไปได้ไก๋นะ ศรัทธา เปิ้นว่ากึ๊ดได้ กึ๊ดเป๋น ชีวิตเปลี่ยนเน่อ กึ๊ดได้ กึ๊ดเป๋นเนี่ย ชีวิตเปลี่ยน หื้อเฮากึ๊ด กึ๊ดไปตางหน้าติ๊กๆ เน่อ ศรัทธา เปิ้นว่านะ ดำน้ำหื้อมันหันทราย นอนหงายก็หื้อมันหันฟ้า บ่ใจ้ว่าดำน้ำลงไปแล้ว ทรายก็บ่หัน อะหยังก็บ่หัน ทำอะหยังก็จ้างเนาะ ในกำบ่าเก่าเปิ้นจะว่านะ ถ้าดำน้ำหื้อมันหันทราย นอนหงายก็หื้อมันหันฟ้า ทำอะหยังก็จ้าง สิ่งไหนก็จ่างหื้อมันลุล่วง หื้อมันสำเร็จ ศรัทธาญาติโยมอุบาสกอุบาสิกาเฮา บรรดาอุบาสก บรรดาอุบาสิกา ทายกทายิกา สาธุชนญาติโยม อยู่กับเพื่อน อยู่คนเดียวระวังความคิด อยู่กับมิตรระวังมันยืมสตางค์ นะ ยิ่งยุคปัจจุบันเนาะ ยุค เว้าว่าสื่อทันสมัย นะ บางทีแฮ็กข้อมูลกั๋นในเฟซ แฮ็กข้อมูลกั๋นในไลน์ อันนี้ก็สำคัญเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ โดยเฉพาะคนเฒ่าคนแก่ ถ้าบ่ใจ้เบอร์ลูก บ่ใจ้เบอร์หลาน โทรไปแล้ว ฮัลโหล เนาะ ฮับสายไปแล้ว บ่ใจ้เสียงลูก บ่ใจ้เสียงหลานตั๋วเก่านี่ อย่าได้ฮับ ฮับแล้วก็วางเหีย ฮับแล้วก็วางเหีย ฮัลโหล เนาะ อันเปิ้นมาโทร โอ้ อี่แม่อยู่บ้านก่อ เออ อันนี้เสียงลูกเสียงหลาน เฮาก็อู้ต่อได้ แต่เฮาอัน ฮัลโหล โทรเข้ามาแล้ว โอ้ เสียงใผก็ ยินดีด้วยเนาะ คุณเป๋นผู้โชคดี กรุณากด 1 กด 2 นี่นะ เฮากดไปแล้ว เดี๋ยวมันจะมาลงตี้ข้อมูลของเฮา เพราะถ้าเฮาไปกดในโทรศัพท์นี่ แล้วมันจะฮู้ได้ว่าข้อมูลของเฮามีหยัง เปิ้นฮ้องว่าสื่อโซเชียล ศรัทธา เป๋นยุคออนไลน์เนาะ เฮาลงทะเบียน ลงทะเบียนซิม ศรัทธา เวลาลูกหลานน่ะไปซื้อโทรศัพท์หื้อศรัทธาญาติโยมเนี่ย เครื่องนึ่งจะต้องมีซิมตี้จะต้องใส่เพื่อจะสื่อออนไลน์หากั๋นได้ ระหว่างเบอร์โทรลูกเณรเบอร์หยัง เบอร์โทรศรัทธาเบอร์หยัง เฮาโทรไปแล้ว เปิ้นฮ้องว่าเป๋นมิจฉาชีพเนาะ มันสามารถทำได้หมด ศรัทธาญาติโยม สามารถลิงก์ข้อมูลของเฮาไปได้ แม้กระทั่งลูกเณรเนี่ยยังโดนเลยเนาะ ยังโดนเลย บอกว่าพัสดุของคุณตกค้าง กรุณาโอนเงินมาตวย ถ้าบ่อั้นแล้วข้อมูลคุณจะโดน เออ ป่อยมันเอาไปเต๊อะเนาะ บอกว่าสตางค์ในบัญชีมีหั้น 200 เอาไปเต๊อะเนาะ อันกับตุ๊กับเจ้าสูกำเว้นเอาไปเต๊อะเนาะ ใจ๋ขึ้น ศรัทธาญาติโยม อันนี้แหละก็เลยว่าอยู่ในยุคปัจจุบัน เฮาต้องมีความคิดตี้เปลี่ยนนะ ต้องเปลี่ยนความคิดของเฮาตวย ระวัง เปิ้นฮ้องว่านะ ระวัง สิ่งตี้ระวังตี้สุดก็คือระวังคนใก้ตั๋วของเฮาตวยนะ ศรัทธาญาติโยม เปิ้นตึงว่าบ่ฮู้เนาะ ยุคปัจจุบันนี่มันเป๋นยุคตี้สวมหน้ากากเข้าหากั๋น ทำไมต้องว่าสวมหน้ากากเข้าหากั๋น ถ้าจะอู้ไปแล้วก็คือมันเป๋นยุคตี้อันตราย ศรัทธาญาติโยม เป๋นยุคตี้อันตราย เฮาก็ต้องอาศัยความบริสุทธิ์ใจ๋ เปิดใจ๋เข้าหากั๋นในบางครั้ง เพราะว่าอะหยัง ก็เพราะว่าบางทีบางครั้งคนเฮามันขาดศีล คนเฮามันขาดธรรม ศีลคือความปกติของร่างก๋ายของเฮา ศีลคือความปกติของมนุษย์ของเฮา มนุษย์คนเฮาขาดศีล มนุษย์คนเฮาขาดธรรม ศรัทธาญาติโยม ขาดศีลขาดธรรม ขาดธรรมวินัยเนี่ย ก็บ่สามารถตี้จะเป๋นคนดีได้ ศรัทธาญาติโยม ในต๋ามตี้ลูกเณรไปสอน ต๋ามตี้ไปสอนเด็ก อบรมนะ อบรมค่ายคุณธรรม สามสี่โรงเรียนเปิ้นติดต่อมา ระหว่างตี้บ่สบายนี่ปฏิเสธไปหมด ศรัทธาญาติโยม ช่วงนี้ก็เลยแคะออมสินนั่นเอง เอาสตางค์ออมสินมาใจ๊เหียก่อน บ่ได้ฮับกิจนิมนต์ บิณฑบาตก็บ่ได้ไป อาศัยกิ๋นข้าวตี้ศรัทธาเปิ้นนำมาส่งเนาะ ศรัทธาญาติโยม ก็เพราะว่ายุคสังคมยุคปัจจุบันมันเปลี่ยน ไปสอนเด็กละอ่อนเนี่ย ศีลห้าข้อของมนุษย์ คนเฮาเนี่ย เฮาต้องปูพื้นฐานหื้อเขาตั้งแต่เนิ่นๆ ศรัทธาญาติ ศรัทธาเปิ้นนำมาส่งเนาะ ศรัทธาญาติโยม ก็เพราะว่ายุคสังคมยุคปัจจุบันมันเปลี่ยน ไปสอนเด็กละอ่อนเนี่ย ศีลห้าข้อของมนุษย์ คนเฮาเนี่ย เฮาต้องปูพื้นฐานหื้อเขาตั้งแต่เนิ่นๆ ศรัทธาญาติ ศรัทธาเปิ้นนำมาส่งเนาะ ศรัทธาญาติโยม ก็เฮาว่ายุคสังคมยุคปัจจุบันมันเปลี่ยน ไปสอนเด็กละอ่อนเนี่ย ศีลห้าข้อของมนุษย์ คนเฮาเนี่ย เฮาต้องปูพื้นฐานหื้อเขาตั้งแต่เนิ่นๆ ศรัทธาญาติ ศรัทธาเปิ้นนำมาส่งเนาะ ศรัทธาญาติโยม ก็เฮาว่ายุคสังคมยุคปัจจุบันมันเปลี่ยน ไปสอนเด็กละอ่อนเนี่ย ศีลห้าข้อของมนุษย์ คนเฮาเนี่ย เฮาต้องปูพื้นฐานหื้อเขาตั้งแต่เนิ่นๆ ศรัทธาญาติ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญทอดผ้าป่าสามัคคีบารมีธรรม ในพิธีงานยกยอดฉัตรหลังคาวิหารวัดชัยสถาน ป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ตรงกับวันจันทร์ที่ 15 เมษายน พุทธศักราช 2567 ช่วงเช้า 9 นาฬิกา 30 นาที วิหารวัดชัยสถานป่าเส้าน้อย หลังจากคณะสงฆ์ คณะศิษย์ คณะศรัทธาของวัดชัยสถานป่าเส้าน้อย ภายในภายนอกร่วมกันบูรณะในช่วงที่ผ่านมา จึงมีกำหนดที่จะได้ยกยอดฉัตรหลังคาวิหาร จันทร์ที่ 15 เมษายน พุทธศักราช 2567 ช่วงเช้า 9 นาฬิกา 30 นาทีเป็นต้นไป ท่านที่จะสอบถามรายละเอียด และร่วมทำบุญติดต่อได้ที่พระครูประภัชชัยคุณ เจ้าอาวาสวัดชัยสถานป่าเส้าน้อย เจ้าคณะตำบลสันปูดอยเขต 2 อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ 053-114-332 มือถือ 087-657-2458 ก็เป็นงานยกยอดฉัตรหลังคาวิหารของวัดชัยสถาน 15 เมษายน พุทธศักราช 2567 ช่วงเช้า 9 นาฬิกา ท่านร่วมบุญ ได้บุญได้กุศลโดยพร้อมเพรียงกั๋น 2559 8-9 ปี๋ตี้แล้ว ได้ 28 ต๋น ในห้องนึ่งนี่ถือว่าสุดยอดแล้วนะครับ มาจากอำเภอเสริมงาม อำเภอลี้ ก๋อย เกาะคา แม่ทะเนาะ โอ้ หลายตี้เนาะ แต่ก่อนนี่นะ มาเฮียนกั๋นเนาะ แต่ก็ ขอเชิญผู้ใจบุญร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2567 พิธีพุทธาภิเษกอบรมสมโภชฉลองครบรอบวัดดอนตัน 286 ปี ถวายเสนาสนะ ศาลาบำเพ็ญบุญศรัทธาอุปถัมภ์ ห้องน้ำ กำแพงวัด หอเสื้อวัดดอนตัน ปอยเถาะ และทำบุญอายุวัฒนมงคล ทอดถวาย ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 6 เมษายน พุทธศักราช 2567 พิธีบวงสรวงใหญ่มหามงคล ในวันอาทิตย์ที่ 7 เมษายน พุทธศักราช 2567 พิธีพุทธาภิเษกถวายเสนาสนะ และวันมหาสิทธิโชค ก็ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานทำบุญทอดผ้าป่าสามัคคีของวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ 6 และ 7 เมษายน พุทธศักราช 2567 โดยพร้อมเพรียงกั๋น ร่มเงาของพระพุทธศาสนา แต่ต๋อนนี้ตางลุงเองก็ได้มาประชาสัมพันธ์ สามเณรทั่วไทย กับศรัทธาญาติ ที่เข้ามามีบุญทุกคน เปิดรับสมัครแล้ว โครงการบวชสามเณรภาคฤดูร้อน ปีที่ 19 ณ วัดห้วยตองสัก อำเภอจอมทอง จังหวัดเชียงใหม่ หรือศูนย์และวัดใกล้บ้าน สามเณรเราก็สามเณร โครงการบวชสามเณรเพื่อส่งเสริมให้เด็กเยาวชนไทยมีศีลธรรม ว่าง่าย สอนง่าย เชื่อฟังพ่อแม่และครูอาจารย์ ปิดเทอมเติมธรรม เทอมนี้ว่างก็เลยจะชวนมาบวช ของโรงเรียนเอง ตางต้านพระครูก็เป๋นพระอุปัชฌาย์อยู่แล้ว ก็พร้อมตี้จะบวชหื้อบุตรีบุตราบุตรหลานของต้าน มาเฮียนในร่มเงาของพุทธศาสนา รับรองได้เลยว่าถ้าลูกของต้านบวชแล้ว อยู่ในร่มเงาของพุทธศาสนา ต้านอาจจะไปหันว่าต๋นอื่นเป๋นจานั้น ต๋นอื่นเป๋นจานี้ ต้านลองเอาบุตรีบุตราของต้านมาบวชเหียก่อน เอามาอยู่วัดแม่เกยผ่อก่อน อาจจะเปลี่ยนคนก็ย่อมได้ ศรัทธาญาติโยมสาธุชนเนาะ เปิ้นฮ้องว่าบวชมันมีทั้งข้อดีและมีทั้งข้อเสีย นี่หยังเถิงอู้เถิงข้อเสียตวย หยังอู้กับข้อดี ต๋ามตี้ลุงเณรอู้ไปตะกี้ก็คือ มือคนเฮา ศรัทธาญาติโยม ยังมีทั้งหน้าด้านขาวและมีทั้งหน้าด้านดำ มีทั้งขาวและดำ เฮาก็ต้องอู้ไปตวยเลย ข้อเสียก็คือ มันจะบ่มีชีวิตอิสระปานใด ศรัทธา นี่หยังเถิงว่าบ่มีอิสระ ก็คือเวลาไปไหนเนี่ย แต่ถ้าเป๋นละอ่อนวัยรุ่นนี่เนาะ สามารถควบรถละไปได้เลย แต่ถ้าบวชแล้ว แต่มีข้อเสียอยู่อย่างเดียว อันนั้นคือไปไหนยากหน้อย ศรัทธาญาติโยม ไปไหนยากหน้อย แต่ข้อดีของมันเนี่ย พรรณนาไป 3 วันก็บ่หมดบ่เสี้ยง แต่ข้อดีของก๋านบวชนะ ลดภาระค่าใช้จ่ายของป้อของแม่เนาะ ได้จ้วยกั๋นสืบทอดอายุพระพุทธศาสนา แถมยังได้ก๋านศึกษาเล่าเรียน ถ้าเฮียนดี สมเด็จพระกนิษฐาธิราชเจ้า หรือว่าสมเด็จพระเทพเนี่ย เปิ้นก็ยังอุปถัมภ์ และก็ส่งเฮียนจ๋นจบปริญญาตรี ซึ่งเปื้อนของอาตมาภาพ เป๋นตั๋วของลุงเณรเองก็ได้ฮับทุนของพระเทพ เพราะว่าต๋อนนั้นนี่ 28 คน ศรัทธาญาติโยม แข่งกั๋น เปิ้นเอาอยู่สองคน แต่อย่างลุงเณรนี่ ถ้าถามว่าเฮียนหนังสือจะหื้อเอทุกตั๋วนี่ก็เป๋นไปบ่ได้ แต่ลุงเณรเป๋นเหมือนศรัทธาหันน่ะ เป๋นคนของสังคม ก็คือจะไปจ้วยเหลืองานครูบาอาจ๋ารย์ บางทีไปจ้วยงานเปิ้นก็ลาโฮงเฮียน บ่ได้ไปเฮียนหนังสือ แต่ก็เลยทำหื้อบางวิชาบ่อาจตี้จะแตกฉานในรายวิชานั้นๆ ได้ แต่ก็เลยบ่เก่งเต้าเปิ้นเนาะ ถ้าอู้ง่ายๆ ก็คือบ่เก่งเต้าเปิ้น เพราะว่าภูมิฮู้ภูมิฐานของแต่ละคนเนี่ยมันบ่เหมือนกั๋น ความชอบความถนัดของแต่ละคนมันบ่เหมือนกั๋น ซึ่งลูกเณรเองถนัดในเรื่องของเนี่ย ก๋านอู้ ก๋านจ้วยเหลืองานครูบาอาจ๋ารย์ ก๋านสนองงาน ก๋านลุยงาน จะนี่ศรัทธาญาติโยม แต่ถ้าจะมาหื้อตางเชิงวิชาก๋านนี่ มานั่งเขียนข้อสอบนี่ก็อิดหน่อยเนาะ อิดหน่อย แต่ก็ปอไปได้ ถ้าเข้าใจ๋ปุ๊บนี่จะเป๋นคนแรกเลยตี้ถ้าเข้าใจ๋ในห้องนะ เวลาครูเปิ้นสอนเนาะ คณิตศาสตร์ พาย r ก๋ำลังนั่นก๋ำลังนี่ ถ้าได้ฟื้นฟูเหียหน่อยนะ สามารถสอนคนอื่นต่อได้นะ แต่ถ้าออกจากห้องเฮียนแล้วปุ๊บก็คือลืมไปเลย ศรัทธาญาติโยม เวลาเปิ้นหื้อไปสอบแหมวันนี่นะ ได้ละ เออ อันนี้ตะวาเนี่ยได้อยู่ อันนี้อย่ามาลืมไปเหียนี่นะ ศรัทธาญาติโยม เปิ้นสอบเอา 28 คน เปิ้นเอาอยู่สองคน ศรัทธาญาติโยม ตั๋วลูกเณรเองสำรองตี้สี่ปุ้นนะลูก เปิ้นเอาสองคน สองคนตี้สอบผ่านก็ได้ทุนของประเทศ โอ้ ก็นึกว่าเขาจะเฮียนตราบตอบเต้าจ๋นจบกั๋น ป.ตรีปุ้น เป๋นว่าจบ ม.6 ก็ลาสิกขากั๋นไปเหียหมด ก็เลยบ่ได้สืบทุนนั้นต่อสักกำ เป๋นตี้น่าเสียดายเหมือนกั๋น 28 คน ศรัทธาญาติโยม 28 ต๋นตี้บวชเฮียนตวยกั๋นมา เหลืออาตมาภาพลูกเณรเนี่ยต๋นเดียว ศรัทธา เหลืออยู่ต๋นเดียว ตี้ยังเคิ่งค้างอยู่ในผ้าเหลืองเนาะ อันเนี้ยเป๋น เปิ้นว่าเป๋นนาบุญนะ ศรัทธาญาติโยม เป๋นนาบุญตวย ซึ่งศรัทธาทายกทายิกาบางคนส่งบุตรีบุตราของต้านไปเฮียน ก็บ่ฮู้ว่า เอ๊ะ จบไปแล้วเขาจะไปเฮียนตี้ไหน เขาสอบได้ก่อ เขาสอบบ่ได้ก้า ก็ลองว่าแนะนำหื้อเขา ว่าลูกเณรตางลำปางปู้นนะ ถ้าเฮียนเจียงใหม่แล้วกั๋วมันบ่พังกำนี่นะ มา ยินดีต้อนฮับนะ เดี๋ยวก็จะได้ฝากนะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้ประชาสัมพันธ์หื้อศรัทธาตวยเนาะ ในก๋านบวชภาคฤดูร้อนของจังหวัดลำปาง ของอำเภอกอขา แล้วก็ของวัดแม่กุยเฮาตี้จะได้จัดขึ้นในเร็วๆ นี้ ก่ำลังไปเดี๋ยวนี้ ช่วงนี้ก็ฮักษาสุขภาพ รอแถมน้อยนึ่งก็จะขึ้นดอยนะ ศรัทธา น่าจะไปโฮงเฮียนตี้อำเภอพบพระก็ดี โฮงเฮียนตี้อำเภอแม่ละมาด จังหวัดตากปู้นนะ หลายตี้หลายตาง ก็จะได้ประชาสัมพันธ์เอิ้นเจิญศรัทธานะ ได้ฮ่วมบุญได้ฮ่วมกุศลตวยกั๋นอยู่ดีอะ ก็ศรัทธาทายกทายิกา อุบาสกอุบาสิกา ญาติโยมเฮาต้านตังหลาย ตี้จะจ้วยกั๋นสืบทอดอายุของพระพุทธศาสนา ก็เจริญพรเนาะ มาจ้วยกั๋นเนาะ สืบทอดอายุของพระพุทธศาสนา โฮงเฮียนตี้อาตมาภาพจะไปนี่ก็คือโฮงเฮียนบ้านแม่ละเมิง อำเภอท่าสองยาง จังหวัดตาก แต่นี่อย่างนึ่งไปโฮงเฮียนนี่ เนื่องด้วยวันตี้ 7 ตี้ผ่านมาเนาะ ปี้สาวของอาตมาภาพเนี่ยได้บรรจุข้าราชก๋าน ก็คือครูผู้ช่วยเนาะ เป๋นครูผู้ช่วยอยู่ตี้โฮงเฮียนบ้านแม่ละเมิง อำเภอท่าสองยาง จังหวัดตาก ซึ่งก็จะไปบริจาคของตวยเนาะ แล้วก็จะไปแนะแนวก๋านศึกษาต่อ ซึ่งศรัทธาตี้จะสมทบทุนเนาะ ในก๋านเดินทางก็เจริญพร ใผมีเสื้อผ้านี่ เปิ้นบ่ได้ขาดแคลนตางปู้นเนาะ เปิ้นจะขาดแคลนในเรื่องของอาหารแห้งเนาะ ก็จะได้รวบรวมอาหารแห้งกำนึ่ง แต่ก็จะขึ้นไปก่อนวันตี้ 2 ก่อนวันตี้ 2 เมษานี่นะ รอลูกเณรสอบแล้วก็ประมาณ 17 สอบแล้วเนาะ คงสิ้นเดือนเนี่ย ศรัทธา 20 ป๋ายเนี่ย จะได้ขึ้น ไปตี้อำเภอท่าสองยาง จังหวัดตาก ในเร็วๆ นี้ ก็ประชาสัมพันธ์หื้อศรัทธาญาติโยมเฮาได้ร่วมบุญได้ร่วมกุศลตวยกั๋น ซึ่งจะไปเซาะหาละเด็กละอ่อนหน่อเนื้อของพระพุทธศาสนา เข้ามาบวชเฮียนในร่มกาสาวพัสตร์ ก็ต้องประชาสัมพันธ์หื้อศรัทธาตี้จะร่วมบุญเนาะ ขึ้นดอยตวยกั๋น ใผจะร่วมกั๋นสมทบทุนก็สามารถติดต่อกั๋นมาหลังไมค์ได้เนาะศรัทธา เดี๋ยวก็จะเปิดสายหื้อศรัทธาโทรมา ใผตี้จะโทรมารายงานว่าเสียงดังฟังชัดก่อ บางทีบางครั้งเปิ้นอาจจะฮับฟังอยู่หั้นกั๋น แต่ว่าเสียงมันบ่ชัดเนาะ บ่ได้แจ้งหื้อสักกำนี่นะ เดี๋ยวก็จะได้หื้อศรัทธา เปิดสายศรัทธาโทรเข้ามา แล้วก็จะได้บรรยายธรรม อู้ธรรมไปตวยนะ ศรัทธาญาติโยม เบอร์โทรศัพท์ก็เบอร์เก่าเบอร์เดิมเน่อ 065 482 9719 065 482 9719 ซึ่งศรัทธาหว่างก่อนนั้นนะ ใผโทรมาในโรงเรียนตึงบ่ได้ฮับสายสักคน ก็ต้องขอสุมาอภัยตวย แล้วก็บ่ได้โทรปิ๊กกำเตื้อเนาะ เป๋นปุ้นนะ นี่นะ ในโทรศัพท์นี่เป๋นร้อยสายปุ้นนะ พ่องก็ว่าถ้าจะมรณภาพไปปุ้นใจ้เนาะ ก็อันเอาต๋ามความกึ๊ดตี้เปิ้นว่าเนาะ เพราะว่าอันช่วงนี้เสียงอาจจะบ่เต็มร้อยเตื้อนะ ศรัทธาญาติโยมตี้จะฮัลโหลโทรเข้ามาก็เบอร์เดิมเน่อ 065 482 9719 โทรมาอู้มาจ๋ามาสนทนาธรรม ซึ่งวันตี้ 21 นี่ก็ ลูกเณรขอผ่อแถมกำเน่อว่า วัดพระบาทอุดม วัดพระบาทอุดมน้ำบ่อซาววา เปิ้นมีก๋านมีงาน วัดท่านอาจ๋ารย์ หลวงป้อเจ้าคณะอำเภอฝางเนาะ บ่แน่ใจ๋เด้อ ลูกเณรขอผ่อแถมกำ ตี้ท่านอาจ๋ารย์พระมหาสมชาติส่งมาหื้อเนาะ ก็จะได้ประชาสัมพันธ์หื้อศรัทธาไปตวยนะ ไปปบไปปะกั๋นตี้ปุ้นก็ได้เนาะ ศรัทธาสาธุชนเฮา อุบาสกอุบาสิกาญาติโยม เปิ้นได้เอิ้นเจิญจวนหื้อศรัทธาเฮาเนี่ย ได้ฮ่วมบุญได้ฮ่วมกุศลตวยกั๋น ก็เจริญพรหื้อศรัทธาเฮา ได้ฮ่วมบุญได้ฮ่วมกุศลกับครูบาอาจ๋ารย์ ตี้ประชาสัมพันธ์เอิ้นเจิญจวนหื้อกับศรัทธาอุบาสกอุบาสิกา วัดพระบาทอุดมเนาะ อำเภอฝาง วัดพระบาทอุดมน้ำบ่อซาววา อำเภอฝางเนาะ วิหารพระเจ้าพระแข่งเนาะ ศรัทธาญาติโยมสาธุชนเฮาตังหลาย เป๋นสำนักวิปัสสนา ตี้ได้เกิดไฟไหม้ศาลาเนาะ พระวิหารต๋อนนั้นเนาะ ซึ่งศรัทธาอุบาสกอุบาสิกา เฮาก็จะได้ร่วมกั๋นถวายก๋ำลังใจ๋แก่หลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ เฮาก็จะได้ไปฮ่วมบุญไปฮ่วมกุศลตวยกั๋น ก็ต้องเรียนเจิญนะ ศรัทธาอุบาสกอุบาสิกาเฮา ตี้จะไปร่วมบุญ ตี้จะร่วมกุศลตวยกั๋น ซึ่งช่วงนี้ตุ๊เฮาว่าก๋านงานของครูบาอาจ๋ารย์เฮาเนี่ยมีนักมีหลาย วัดบรรพตสถิตก็จะมีก๋านมีงานแหม ในก๋านรวมพลังคลื่นสีขาว ซึ่งดำหัวปี๋นี้นะ ทราบข่าวว่าเปิ้นจะมากั๋นตี้ลำปางเนาะ เปิ้นจะมากั๋นตี้ลำปาง น่าจะเป๋นวัดของท่านอาจ๋ารย์พระครูนพดล มหานพดล สุวรรณเมธีเนาะ ซึ่งศรัทธาทายกทายิกา อุบาสกอุบาสิกาเฮาก็มาร่วมบุญมาร่วมกุศลตวยกั๋นเนาะ สาธุ เจริญพร สาธุ นี่โยมแม่หยังจ๊ะ โยมแม่ไลเนาะ อันนี้ตี้ปะเขาแล้วได้ไหมเนี่ย แม่เนาะ นะ อันนี้ปะกำเดียวก็ไปฮับขันตี้ไหนมาหมดจ้ะ เออ เรียกว่าไปฮับขันมาหมดนี่ พระวินัยสงฆ์นะ บ่ใจ้จ๊ะ เออ มันน่าจะเอาผิดคนเนาะ เออ มันน่าจะผิดคน มันจื้อเป๋นจื้อเนาะแม่เนาะ เสียงดังฟังชัดดีนะแม่นะ ชัดเจนดี อากาศมันฮ้อนเนาะแม่เนาะ อันจัดวิทยุตวยนี่เจ็ดเหียก็ตวยนี่นะ ลางหม้อยหลับไปเป๋นเตี้ยเป๋นเตี้ยหมู่เนาะ อ๋อ บ่มีกำลังยังแฟนหน่อยเนาะ ฮักษาสุขภาพด้วยแม่เน้อ ครับ สาธุ สาธุ บุญฮักษา ครับ สาธุ แม่ สาธุ ศรัทธา อันโทรเข้ามาเนาะ อนุโมทนา สาธุการกับศรัทธาตวย ซึ่งในประชาสัมพันธ์เอิ้นเจิญศรัทธาเฮานะ ไปปัวกั๋นเต๊อะเน้อ ช่วงนี้มีบุญเจือนะ บุญเจือ บุญหมั่นเนาะ มีก๋านมีงาน มีบุญมีกุศลนะ ซึ่งศรัทธาทายกทายิกาเฮาต้านตังหลายนะ ขนาดว่าเสียงบ่ใค่มีนะ ก็อันเนื่องด้วยห่วงศรัทธานะ ว่าอันลูกเณรเปิ้นหายไปไหนจ๊ะเนาะ นะ ซึ่งวันนี้ต๋ามตี้ลูกเณรได้เอิ้นเจิญจวนศรัทธาไปก็คือ ลูกเณรหลักเปิ้นติดภารกิจเนาะ ได้มาออกรายก๋านแตน สาธุ เจริญพร ครับ ไหว้สาลูกเณร สาธุ โยมแม่ศรีกุล ตันธุระ บ้านหนองล่อง แม่ฟังแน่ ครับ เสียงดังฟังชัดดีเนาะแม่เนาะ เจ้า เสียงอันวิทยุชัดเจนนะ แต่คนนี่เสียงจะมีแหมเนาะ มันนั่น มันสะท้อนนะ เสียงเน็ตมันสะท้อนนะ เสียงมันก้องหน่อยแหละ เจ้า เสียงมันก้อง ลองปรับเปลี่ยนก่อนเนาะแม่เนาะ เจ้า ก๋ำลังใจ๋ลูกเณรเน้อ ครับ สาธุ สาธุ ฮักษาสุขภาพเน้อ อากาศมันฮ้อน เจ้า ครับ สาธุ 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 อากาศมันฮ้อน เจ้า ครับ สาธุ แม่ แล้วเปิ้นว่าเสียงมันก้อง เดี๋ยวขอขยับไมค์แหมสักกำเนาะ เปลี่ยนไมค์ เปลี่ยนหัวไมค์ผ่อก่อนเนาะ เสียบอันไมค์แถมไมค์ มันจะยังจะก้องกั๋นก่อนะ เนื่องด้วยมันจัดรายก๋านอยู่ในห้องเนาะ ศรัทธาญาติโยม สาธุชน สาธุ เจริญพร ลูกเณร สาธุ แม่มันนั่น ได้เสียงมันสะท้อนนะ มันไปซัดกั๋นนะ แม่ว่า คุณจะว่าเนี่ย เสียงมันสะท้อนแล้วแม่แหละ เจ้า เสียงสะท้อนมันไปซัดเหมือนแต่ก่อนเลย อ๋อ เดี๋ยวจะลองแก้ไขหื้อเน้อแม่เน้อ เจ้า ครับ อันนี้โยมแม่หยังจ๊ะ ของแม่ก็ของปอ ของปอวันตะเดียก็ว่า เอ๊ะ ถ้าบ่ได้ไปนะแม่นะ เป็นไรอะมะ เออ สุขภาพ อัน มันตัดสอบพอดีแม่ ฮะ มี อ๋อ มจร มีสอบ อันนี้แม่ฟ้องจันทร์บ้านต้นตองนั่นเลยนะ ครับ แม่ฟ้องจันทร์ต้นตองเนาะ อันนี้ไป เจ้า ไปปะกั๋นมีแมงมุมปู้นนะก้านี่ เออ นั่นแหละ นั่นแหละ เนาะ เนี่ย จ๋ำได้อยู่ จ๋ำได้อยู่ ครับ สาธุ แม่ สาธุ โมทนาเน้อ ครับ ฮักษาสุขภาพตวย เจ้า สาธุ อ่ะ ศรัทธาทายกทายิกา เปิ้นว่าเสียงมันก้อง เดี๋ยวขอเช็คเหียสักกำก่อนเนาะ นะ เพราะว่าอันบางทีบางครั้ง นะ เสียงมันอาจจะไปกระทบกั๋นหลายตี้หลายตาง ก็ต้องขอสุมาอภัยกับศรัทธาตวยเนาะ นะ เสียงมันอาจจะไปก้องไป ตรงนี้บ่ได้เช็คเนาะ นะ ก็ขอสุมาอภัยกับศรัทธาญาติโยมตวย เดี๋ยวจะได้ซื้อไมค์ทำไมละก้าเนาะ ศรัทธาญาติโยม ถ้าจะบ่ก้องละก้าเนาะ ปิ๊กมาเป๋นปกติแล้วเนาะ ก็ขออภัย ขออภัยกับศรัทธาญาติโยมตวยตี้เสียงตะกี้มันก้องนั่น ไมค์มันหลวมเนาะ บ่ได้เสียบไมค์สักกำ ต๋อนนี้เสียงชัดเจนแล้วยังเนาะ ใผตี้ชัดเจนแล้วก็โทรเข้ามาแจ้งได้เน่อ เบอร์เดิมนะ 065-482-9719 ตะกี้โยมแม่ฟองจันทร์บ้านต้นต้องเนาะ โทรเข้ามาไปปะกั๋นตี้อันวัดมิ่งเมืองมูลปู้นละเนาะ ไปปะกั๋นตี้วัดมิ่งเมืองมูล เบอร์ไหนก็ตะกี้โยมแม่ฟองจันทร์นี่เนาะ ศรัทธาทายกทายิกา อุบาสกอุบาสิกา ฮัลโหล โทรกั๋นเข้ามาได้เน่อ มาแจ้งเหียกำ มันชัดเจนแล้วเนาะ มันชัดเจนแล้ว อันก็อู้เอ่ยปบปะกับศรัทธาญาติโยมนะ อุบาสกอุบาสิกาเฮานะ ไปเรื่อยๆ เนาะ นะ อยู่กั๋นไป อู้กั๋นไปนะ วันนี้เฮาปบปะกั๋นยาวเนาะ ศรัทธาญาติโยมนะ ปบปะกั๋นยาวนะ ซึ่งศรัทธาบรรดาสาธุชน อี่ป้ออี่แม่นักศีลนักบุญเฮา ต้านตังหลาย ได้ร่วมบุญได้ร่วมกุศล ใก้เข้ามาแล้วเนาะ ใก้เข้ามาแล้ว ก๋านงานของครูบาอาจ๋ารย์เฮาก็มีนักมีหลายนะ ศรัทธา สาธุ โยมแม่ชัดเจนแล้วเนาะ สาธุ สาธุ เจริญพรโยมแม่ ฮัลโหล สาธุ อ้าว แม่ฟองจันทร์ เดี๋ยวลูกเณรโทรปิ๊กก็ได้เด้อแม่เน่อ เดี๋ยวกำนึ่งเนาะ มันบ่ได้เช็คสัญญาณกั๋นดีตะกี้นะ ต้องขอสุมาอภัยกับศรัทธาญาติโยมนะ ต้องขอสุมาอภัยกับศรัทธาญาติโยมตวย บรรดาอุบาสก บรรดาอุบาสิกาเฮาต้านตังหลาย ได้รับฟังสถานีวิทยุเนาะ อันนี้จากวิทยาลัยสงฆ์นครลำปาง สาธุ แม่ชัดเจนแล้วก้า เนาะ ชัด เออ ครับ ชัดเจนแล้ว พอดีตะกี้เสียบไมค์แล้วมันหลวม เออ ไมค์บ่ได้เสียบสักกำนะ ต๋อนนี้ชัดเจนแล้วนะแม่เนาะ ครับนะ เออ ต๋อนนี้ชัดแจ๋วเลยเนาะ ครับ สาธุแม่ สาธุ ครับ ครับ โยมแม่ฟองจันทร์บ้านต้นต้องเนาะ ศรัทธาต้นต้องวันนั้นนี่เปิ้นแป๋งบายศรีมากั๋นตี้วัดมิ่งเมืองมูล โอ้ สวยสดงดงามนะ เปิ้นว่าอันถ้ามีก๋านมีงานติดต่ออี่แม่ได้เน่อเนาะ นะ ศรัทธาบ้านต้นต้องเปิ้นว่าถ้ามีก๋านมีงานนี่ติดต่ออี่แม่ไปเลย แม่จะไปจ้วยแป๋งบายศรีหื้อเนาะ ก็เลยบอกสุมาเด้อแม่เน่อเนาะ หมู่นี่ก็หมู่มือบายศรีเก่าตึงนั้นนี่เนาะ ทีมงานอันแต่ก่อนนี่เป๋นทีมงานกอคาปริยัตินี่เนาะ ใผมีก๋านมีงานนะ งานบวช งานแต่ง งานศพหมู่นี่นะ เอาครัวไปจ้วยเปิ้น เป๋นก๋านสังคมอนุเคราะห์นะ อนุเคราะห์ศรัทธาญาติโยม หลังจากจบกอคามาแล้วก็ อันเป๋นทีมงานลุงลังนี่นะ ไปไหนก็ตึงลุงลังเปิ้นหั้นนะ บึดเก้าอี้เปิ้นหัก บึดโต๊ะเปิ้นแหลวเนาะ ไปจ้วยงานเปิ้นแต่ละทีนี่นะ ศรัทธาญาติโยม ต๋อนนี้ก็ยังรวมทีมกั๋นอยู่เนาะ รวมทีมกั๋นอยู่ แต่ก็คงจะเปลี่ยนหัวหน้าทีมเนาะ ต๋อนนี้เป๋นหัวหน้าทีม คงจะเป๋นอันของในทีมของปี้หนานต่ำละเนาะ ตี้จะประดับประดางานกิ๋นงานตานของศรัทธาญาติโยมเฮาต้านตังหลาย ซึ่งอี่ป้ออี่แม่นักศีลนักบุญ ทายกทายิกา อุบาสกอุบาสิกา ญาติโยมสาธุชนเฮา ยุคปัจจุบันนี่นะ ณ เวลานี่เนาะ ทางต้านผู้ว่าราชการจังหวัดลำปางเฮานี่ เปิ้นออกนโยบายใหม่มาละ เจอจับจ่ายหั้นนะ จับคนเผาป่า ผู้ว่ามอบเงินหื้อเลย 5,000 บาท อันนี้ของลำปางเน่อ ศรัทธาเจียงใหม่นี่เปิ้นยังบ่น่าห่วงเตื้อ เพราะว่าจังหวัดเจียงใหม่หลายตี้นะ เปิ้นฮ้องฟ้าเป่ง ผ่อไปตางใดก็ยิ้มได้ มาผ่อลำปางเต๊อะ ศรัทธาญาติโยม อันมีกะหมอกกะควันเนาะ ก็ฮักษาสุขภาพกั๋นไปนะ ศรัทธาญาติโยม อุบาสกอุบาสิกานะ ซึ่งศรัทธาอี่ป้ออี่แม่นักศีลนักบุญเฮา ต้องจ้วยกั๋นนะ คนละไม้คนละมือนะ ถ้าจะละหื้อแต่ตางหน่วยงานราชก๋านก็คงเป๋นไปบ่ได้เน่อศรัทธา เฮาก็ต้องจ้วยกั๋นเนาะ จ้วยกั๋น หื้อสังคมของเฮาเนี่ยมันน่าอยู่ยิ่งขึ้นนะ ศรัทธาญาติโยมสาธุชน อุบาสกอุบาสิกาเฮา ยิ่งยุคปัจจุบันเนาะ ล่าสุดนี่เปิ้นก็จับได้คนนึ่งอยู่ตี้ละปูนเนาะ ไปอันเผาป่า ศรัทธาญาติโยม ไปเผาป่าเนาะ อันเผาแม่มดแดง เอาถาดวาง เอาอันใบไม้เป๋นก๋อง แล้วก็เอาถาดเข้าวางบนใบไม้ แล้วจุดไฟเผามดแดงนะศรัทธา แล้วก็เกิดเป๋นเปลวไฟวงกว้าง แล้วเปิ้นก็บ่ดับ ก็ป่อยมันเผาป่าไปเรื่อยๆ สีมดแดงเสร็จก็คุ คุ คุ เอาเผาไปเอี้ย เผาไปเรื่อยๆ นะศรัทธาญาติโยม ก็เลยทำหื้ออัน เปิ้นฮ้องว่า ทำหื้อก๋านเผาเนี่ยเพิ่มขึ้นเรื่อยๆ จากน้อยก๋ายเป๋นนัก จากนักมันก็ลามไปก๋ายเป๋นเผาดอยตึงลูกนะศรัทธาญาติโยมนะ เพราะฉะนั้นบรรดาอุบาสกอุบาสิกาญาติโยมเฮาต้านตังหลายนี่ อ่านข่าวบ่าเดี่ยวเนี่ยเนาะ เผาป่าหามดแดงนะศรัทธา ลุงจุดไฟทำไม เนี่ยศรัทธาญาติโยม จุดไฟทำไมอะ อันนี้เปิ้นไป เขาห้ามจุดแล้วลุงเข้ามาจุดทำไม เนาะ มา มา ลุงมาคุยกันก่อน ไป ไม่เกี่ยว ไม่เกี่ยวอะ เจ้าหน้าตี้เนาะ ไปพบปะนะ คุณลุง แจ้งสิทธิ์ก่อนนะ อันเผามดแดงเนี่ยเปิ้นว่านะ จะเอามดแดงอี้เนาะ อันนี้ศรัทธาทายกทายิกาเฮา ยุคสังคมปัจจุบันเนาะ สังคมมันเปลี่ยน เฮาก็ต้องปรับเปลี่ยนตวยนะ ศรัทธาญาติโยม เฮาก็ต้องปรับเปลี่ยนตวย ซึ่งบรรดาอุบาสก บรรดาอุบาสิกาญาติโยม ใต้ชั่วโมงมา พักเสียงสักกำ ฟังเสียงธรรมะสักเล็กสักน้อยก่อนเน่อ ปาณาติปาตาเวระมณี อทินนาทานาเวระมณี กาเมมุสาสุราเม ศีลคือข้อห้าม ธรรมคือข้อให้ พุทธองค์ตรัสไว้ ชี้ทางใจให้ภาคเพียร เบญจศีล เบญจธรรม ท่องจำ สมัยเราเป็นนักเรียน ธรรมะไม่เคยแปรเปลี่ยน แต่เรายังจำได้ไหม มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ ชาวพุทธทุกคนทั่วไทย สำนักพุทธขับเคลื่อนธรรม จุดเทียนสว่างที่กลางหัวใจ สังคมจะร่มเย็นได้ ศีลธรรมในใจต้องมี เบญจศีลว่ายังไง ไหนลองท่องมา ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักทรัพย์ ข้อ 3 ห้ามประพฤติผิดในกาม ข้อ 4 ห้ามพูดเท็จ ข้อ 5 ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อ 1 เมตตากรุณา ข้อ 2 สัมมาอาชีพ ข้อ 3 กามสังวร ข้อ 4 ต้องมีสัจจะ ข้อ 5 สติสัมปชัญญะ ศีลห้าข้อ ธรรม ศีลสุขล้ำ มีธรรมสุขใจ๋ วอนพี่น้องไทย ช่วยกั๋นใส่ใจ๋จริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทรโจมตีใจ๋เฮาทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ๋ เบญจศีลว่ายังไง ไหนลองท่องมา ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักทรัพย์ ข้อ 3 ห้ามประพฤติผิดในกาม ข้อ 4 ห้ามพูดเท็จ ข้อ 5 ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อ 1 เมตตากรุณา ข้อ 2 สัมมาอาชีพ ข้อ 3 กามสังวร ข้อ 4 ต้องมีสัจจะ ข้อ 5 สติสัมปชัญญะ ศีลห้าข้อ ธรรมห้าข้อ ถามใจ๋ ทำได้สักข้อหรือยัง มีศีลสุขล้ำ มีธรรมสุขใจ๋ วอนพี่น้องไทย ช่วยกั๋นใส่ใจ๋จริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทรโจมตีใจ๋เฮาทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ๋ มีศีลมีธรรมเคียงข้าง ชีวิตสมปรารถนา ทุกหมู่บ้านรักษาศีลห้า สังคมน่าอยู่ ยั่งยืน เปิ้นว่าเรื่องของศีล ศีล ศีล ศรัทธาญาติโยมเฮาต้านตังหลายเนาะ ศีลห้าข้อนะ มีอยู่ห้าประก๋าน ข้อ 1 ปาณา เปิ้นว่าห้ามฆ่าสัตว์ ข้อ 2 อทินนา เปิ้นว่าห้ามลักทรัพย์นะ ข้อ 3 กาเม เปิ้นว่าห้ามเล่นจู้ ข้อ 4 มุสา ห้ามพูดปดนะ ห้ามอู้โกหก ข้อ 5 สุรา ห้ามดื่มกิ๋นสุราเมรัยน้ำเหล้านะ ศรัทธาญาติโยมสาธุชน อันนี้ก็เป๋นในช่วงของก๋านพักเสียงเนาะ นะ อู้จ๋ากับศรัทธามาเกือบจะชั่วโมงละนะ เหลือแหม 5 นาทีจะชั่วโมงนะ เร็วนะ เวลามันเร็วนะ ศรัทธาญาติโยม ยุคปัจจุบันเนาะ อากาศก็ฮ้อน หมอกควันก็นักนะ ยิ่งศรัทธาออกบ้านไปตี้ไหนตางใดนะ ถ้าเป๋นไปได้ สิ่งตี้บ่ดีลืมเนาะ ศรัทธา สวมแมสก์เน่อ นะ ใผจะว่ากลัวโควิดกะ โควิดบ่กั๋ว กั๋วฝุ่นเนาะ นะ กั๋วหมอกควัน PM2.5 มันทำหื้อร่างก๋ายของเฮาเนี่ย อันนึ่งคอ นะ จะเจ็บคอเนาะ นะ ทำหื้อร่างก๋ายของเฮาเนี่ยจะเจ็บคอ ประก๋านต่อไปก็จะทำหื้อแสบจมูกเนาะ เสียงบ่มี ทำหื้อปอดนี่บ่เต็มร้อยนะ ศรัทธาญาติโยม อันนี้ก็ฝากหื้อกับอี่ป้ออี่แม่นักศีลนักบุญเฮาตวยนะ พบปะตี้ไหนนะ ไฟไหม้ป่าตี้ใดนะ จอดดับเหีย แต่ว่าจุดเผาป่านะ โอ้ ปากั๋นจอดเผาไปติ๊กๆ เนี่ยนะ ศรัทธาญาติโยม นี่ก็เป๋นกระบอกเสียงหื้อศรัทธาญาติโยมสาธุชนฟังเนาะ นะ ซึ่งลูกเณรได้เอิ้นจ๋าอู้ เจิญจวนศรัทธาทายกทายิกา อุบาสกอุบาสิกาเฮาไปเนาะ ในเรื่องของก๋านงานตี้จะเกิดขึ้นก็คืองานบวชนะ งานบวชภาคฤดูร้อนของอำเภอเกาะคา ซึ่งศรัทธาทายกทายิกา อุบาสกอุบาสิกา ก่อนตี้จะบวชนั้น ก็ต้องไปหาละเด็กละอ่อนมาบวชเหียก่อนนะ ศรัทธานะ ซึ่งได้จัดโครงก๋านแบ่งปันน้ำใจ๋ขึ้นสู่ยอดดอยนะ หื้อกับศรัทธาตี้สนใจ๋เนาะ มีข้าวต้มขนมนะ มาร่วมกั๋นบริจาคนะ หรือจะเป๋นจตุปัจจัยไทยทาน ร่วมกั๋นบริจาคข้าวของขึ้นสู่ยอดดอยนะ ซึ่งจะได้ไปบุกเบิกดอย ไปเลี้ยงกับข้าวละอ่อนเนาะ นะ ไปมอบข้าวต้มขนมนะ หื้อแก่ละอ่อนตี้โรงเรียนบ้านแม่ละเมิงนะ โรงเรียนบ้านแม่ละเมิง อำเภอท่าสองยาง จังหวัดตากนะ ซึ่งศรัทธาตี้จะร่วมเดินทางนั้นก็คงจะเป๋นทางคณะครูเนาะ แล้วก็ทางเป๋นคณะของพระภิกษุสงฆ์องค์สามเณรนะ ซึ่งศรัทธาญาติโยมตี้จะไปตวยนั้นก็ ขนาดบ่ได้บอกก๋ำหนดวันกำเตื้อนะ คนใดก็อยากไปตวยนะ ก็คงจะงดนะ ตี้หื้อศรัทธาเฮาไป เพราะว่ามันต้องไปนอนอย่างน้อยก็คือ 2 คืน 3 คืนนะ ไปเถิงปุ๊บก็เอาละเด็กละอ่อนลงมาบวชบรรพชานะ ศรัทธาญาติโยมสาธุชนเฮาต้านตังหลาย เฮาจะได้ร่วมกั๋นแบ่งปันน้ำใจ๋นะ หื้อสู่ศรัทธาตี้ข้างบนเนาะ บนดอยนะ ศรัทธา คนตุ๊กข์นะ บ่มี เศรษฐีบ่เกิดนะ กำบ่าเก่าเปิ้นตึงว่าไว้นะ คนตุ๊กข์บ่มี เศรษฐีบ่เกิด ยุคปัจจุบันนี่คนตุ๊กข์บ่ใค่มีละนะ คนใดก็ว่าฉันนี่มีนะ คนตุ๊กข์บ่มี เศรษฐีบ่เกิด ฉันนี่มี มีหมดอะ ศรัทธาต้านตังหลาย มีหยัง มีศีล มีธรรมนะ คนตุ๊กข์นี่มีศีล มีธรรมนะ ศรัทธาญาติโยมนะ แต่บางทีบางครั้งนี่คนรวยเฮานี่ขาดศีลขาดธรรม อะหยังเถิงว่าจะนี่นะ กะหันเปิ้น คนรวยคนตี้เปิ้นมีเงินเนี่ย จะขาดศีลขาดธรรมได้จาใด เปิ้นนำเงินเนี่ยไปทอดถวายแต่ละวัดนี่ วัดไหน 10 ล้าน 20 ล้าน ศรัทธา อันนี้แหละยิ่งขาดศีลขาดธรรมเลย ศรัทธาญาติโยม เถิงอะหยังว่าเป๋นก๋านขาดศีลขาดธรรม ในเมื่อตี้ศรัทธาญาติโยมคนตุ๊กข์นะ เถิงมีศีลมีธรรม เปิ้นบ่ได้ไปเบียดเบียนใผละ ศรัทธา เปิ้นอยู่ของเปิ้นเนาะ นะ ตุ๊กข์มีก็กิ๋น บ่มีก็บ่กิ๋น ใจ๊ชีวิตของเปิ้นมีความสุข อันในเมื่อคนรวยเนี่ยเอาเงินไปบริจาคเนี่ย 400,000 นะ ฉันถวายเนาะ น่าเป๋นกำกึ๊ดนะ ศรัทธา โอ้ อันนักไปก่อนี่ เอ๊ะ น้อยไปก่อนี่ เนี่ย เป๋นก๋านทำบุญตี้บ่บริสุทธิ์ละนะ เป๋นก๋านทำบุญตี้พะว้าพะวง ทำแล้วเกิดความทุกข์ ศรัทธา นะ ทำแล้วเกิดความทุกข์ เอ๊ะ หนอ นะ เอ๊ะ หนอ หั้นละ ศรัทธาญาติโยม ก็เถิงบอกว่าทำแล้วเกิดความทุกข์นะ ทำดีกว่าเนาะ นะ มีเงินนะ น่าเป๋นปี้เป๋นน้องนะ เมื่อมั่งมีเนี่ย มิตรมากมายนะ เมื่อม้วยมิตรนะ มิตรไม่มองนะ ศรัทธาญาติโยม อันนี้ได้อู้ไปหลายครั้งหลายคราวละ ศรัทธาญาติโยมสาธุชน อี่ป้ออี่แม่นักศีลนักบุญเฮาต้านตังหลาย นะ ในเมื่อศรัทธาญาติโยมสาธุชนเฮาได้มี เปิ้นฮ้องว่ามีศีลตี้บริสุทธิ์ มีก๋ายตี้บริสุทธิ์ เฮาก็ควรฮักษาศีล ขณะนี้เวลา 16 นาฬิกา ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง นเหล้า จ๋นเครียด กิ๋นเหล้า จ๋นเครียด กิ๋นเหล้า จ๋นเครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ นียบัตรพระสอนศีลธรรมในโรงเรียน เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรบริหารกิจการคณะสงฆ์ เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรพระพุทธศาสนา ทั้งบรรพชิตและคฤหัสถ์ หลักสูตรประกาศนียบัตรภาษาล้านนา รับสมัครบุคคลทั่วไป หลักสูตรประกาศนียบัตรบริหารท้องถิ่น สนใจ๋ติดต๋ามลามตวย ติดต่อสอบถามรายละเอียดได้ตี้ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง 054-209-454 ปัญญาโลกัสมิงปัจโชโต ปัญญาเป๋นแสงสว่างในโลก มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง พระปิยมหาราชาธิบดี พระทรงมีปรีชาญาณป้องกัน คุณกำลังฟังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ โทรศัพท์ 054-219-526 ศรัทธาญาติโยม ตะกี้เนาะ เปิ้นอันตัดสัญญาณผิดนะ เอาเพลงมาออกเหียกั๋น อู้คนเดียวไปเป๋น 3-4 นาที ต๋อนนี้ปิ๊กมาแล้ว ปบปะศรัทธานะ แหมครั้งนึ่งนะ เดี๋ยวเป๋นรายก๋านพิเศษนะ ศรัทธาญาติโยมนะ เป๋นรายก๋านพิเศษ เป๋นรายก๋านสนทนาธรรม ต๋ามตี้ศรัทธาเกยได้ยินเนาะ รายก๋านสนทนาธรรม ธรรมะกับลูกเณรกับเสียงธรรมภูธร ซึ่งจะได้อู้จ๋าสนทนาธรรมในเรื่องของยุคสังคมปัจจุบัน ศรัทธาญาติโยม ยุคสังคมปัจจุบันนะ ว่ามันมีก๋านเปลี่ยนแปลงในหลายๆ เรื่องเนาะ นะ มันมีก๋านเปลี่ยนแปลงในด้านไหนพ่องนะ ศรัทธาญาติโยม เฮาก็จะมาอู้จ๋า จะมาปบปะกั๋นนะ ศรัทธาญาติโยมนะ เดี๋ยวจะได้รับเมตตาธรรมจากท่านอาจ๋ารย์ พระมหานฤดลมหาปัญโญนะ เลขานุการเจ้าคณะตำบลนะ บ้านเอื้อมเขต 2 เนาะ ศรัทธาญาติโยม อุบาสกอุบาสิกา ทายกทายิกาเฮาต้านตังหลายนะ ได้ฮ่วมใจ๋กั๋น ได้รอรับฟังเสียงธรรมในวันนี้ ซึ่งบรรดาอุบาสก บรรดาอุบาสิกา ทายกและทายิกาเฮาต้านตังหลาย ได้ยินเสียง ได้ยินสายนะ ก็อนุโมทนาในความปรารถนาดีของศรัทธาญาติโยมสาธุชนเฮานะ ซึ่งนะ ศรัทธาหลายตี้หลายตางนะ ก็จะหันข่าวของพระสงฆ์องค์สังฆเจ้าปัจจุบันเนาะ ศรัทธา มรณภาพกั๋นไปตึงวันตึงวันเนาะ ล่าสุดนี่ก็รักษาก๋านเจ้าอาวาสวัดไหล่หินหลวงนะ อันนั้นก็พระครูสังฆรักษ์เหมือนกั๋นนะ ก็มรณภาพ นะ อันตัดพ้อชีวิตตั๋วเก่าเนาะ ศรัทธาญาติโยม ใผบ่ฮู้กับใผนะ โดดลงน้ำนะ เพื่อจบชีวิต ศรัทธาญาติโยม แล้วก็วัดต้าเดื่อแหมนะ วัดอุทุมพรต้าเดื่อเนาะ ก็อันมรณภาพนะ ศรัทธาญาติโยม โดยโรคประจ๋ำตั๋วนะ แล้วก็พระครูสังฆรักษ์เหมือนกั๋น ซึ่งศรัทธาญาติโยมสาธุชนนะ เปิ้นว่าพระสงฆ์องค์สังฆเจ้าปัจจุบันเนี่ย มันน้อยถอยลง ก็เลยจะเปิดโอกาสหื้อบรรดาอี่ป้ออี่แม่ตี้มีลูกมีหลานปุตตีปุตตาของต้านเนี่ย หื้อมาจ้วยกั๋นบวช เปื้อจะได้ก้ำจูยังพระพุทธศาสนานะ ศรัทธา บวชก้ำจูพระพุทธศาสนานะ คนละปี๋ 2 ปี๋เนาะ เป๋นก๋านก้ำจูยังพระพุทธศาสนา ซึ่งรัตนอุบาสก รัตนอุบาสิกา ญาติโยมสาธุชนเฮา เปิ้นว่านะ ก๋านตี้จะมาบวชอยู่ในพระพุทธศาสนานะ ในยุคปัจจุบันเนี่ย บ่ใจ้เรื่องง่าย แล้วก็บ่ใจ้เรื่องยาก ศรัทธานะ ถ้าสรุปแล้วบ่ง่ายบ่ยากนะ มันอยู่ตี้ใจ๋ของคนตี้จะเข้ามาบวชนะ ศรัทธาญาติโยม เดี๋ยวจะได้หื้อต้านอาจ๋ารย์พระมหานฤดล มหาปัญโญ ได้อู้ได้จ๋ากับศรัทธาญาติโยม ในเรื่องของ เปิ้นฮ้องว่าก๋านปรับเปลี่ยน ก๋านเปลี่ยนแปลงของสังคมในยุคปัจจุบันเนาะ ศรัทธา มันคือก๋านเปลี่ยนแปลงในหลายๆ ด้านนะ ศรัทธาญาติโยม มันเกิดก๋านเปลี่ยนแปลงในหลายๆ เรื่อง ศรัทธา ในศรัทธาอี่ป้ออี่แม่เฮาได้ฮับฟังกั๋นอยู่เนาะ ในเรื่องของก๋านอยู่ ในเรื่องของก๋านไป มันเกิดก๋านเปลี่ยนแปลงหมด ศรัทธาญาติโยม ยุคปัจจุบันนี้เนาะ ยุคปัจจุบันมันเกิดก๋านเปลี่ยนแปลง เปิ้นเถิงบอกว่าสังคมเฮามันเปลี่ยน เฮาก็ต้องปรับเปลี่ยน จะมาบ่ใจ๊โทรศัพท์เนาะ ยุคอันสื่อโซเชียลเนาะ บ่ใจ๊โทรศัพท์ ก็คงเป๋นไปบ่ได้ ศรัทธาญาติโยม ยุคปัจจุบันเฮาสื่อสารกั๋นในตางออนไลน์เนาะ สื่อสารกั๋นในตางออนไลน์เป๋นหลักเนาะ ศรัทธา เฮาสื่อสารกั๋นในตางออนไลน์เป๋นหลัก บรรดารัตนอุบาสก บรรดารัตนอุบาสิกา ญาติโยมสาธุชนเฮา ซึ่งพระอาจ๋ารย์เปิ้นตะกี้ว่าว่างเนาะ เดี๋ยวนี้ติดศาสนกิจอยู่ตี้น่าจะวัดอุทุมพรต้าเดื่อปู้นเนาะ ได้ไปฮ่วมกั๋นจักจูง วันนี้เป๋นวันตานปราสาทเนาะ เอาสรีระของท่านอาจ๋ารย์ขึ้นสู่ปราสาทนะ ศรัทธาญาติโยมก็ไปกั๋นนักกั๋นหลายเนาะ ซึ่งเป๋นนิสิตของวิทยาลัยสงฆ์นครลำปางโตย บรรดาอี่ป้ออี่แม่นักศีลนักบุญ รัตนอุบาสก รัตนอุบาสิกา ญาติโยมเฮาต้านตังหลาย อี่ป้ออี่แม่เฮาต้านตังหลายเนี่ย เปิ้นฮ้องว่าเป๋นหน้าบุญนะ เป๋นหน้าบุญของศรัทธาตี้ได้เกิดมาปบปะพระพุทธศาสนา ได้เกิดมาปบปะพระพุทธศาสนา ซึ่งบรรดาสาธุชนลองกึ๊ดผ่อว่า นี่หยังเถิงว่าโจคดีตี้เกิดมาปบปะพระพุทธศาสนา แม้กระทั่งในประเทศอินเดียเนาะ ซึ่งเป๋นจุดก๋ำเนิดนะ ประเทศเนปาล อินเดียเนี่ยนะ เป๋นจุดก๋ำเนิดของพระพุทธศาสนานะ แต่ก็ยังบ่สร้างความเจริญนะ ของพระพุทธศาสนานะ พระพุทธศาสนาในประเทศอินเดียยังมีก๋าน เปิ้นฮ้องว่า แตกไปหลายๆ นิกาย มากกว่าประเทศไทยด้วยซ้ำ แม้กระทั่งเป๋นหน้าบุญของปี้น้องจาวเหนือเฮา โดยเฉพาะจังหวัดเจียงใหม่เนาะ ตี้ได้มีพระบรมสารีริกธาตุนะ จากประเทศอินเดียเนี่ย เสด็จมานะ โปรดคณะศรัทธาตี้ภาคเหนือของเฮา ซึ่งลูกเณรก็ ถ้าบ่ยุบนี่ก็คงจะมีโอกาสได้เดินทางไปสักการะนะ ปรากฏว่าสภาพอากาศ สภาพร่างกายของตั๋วเก่าเนี่ย มันบ่ไหว ศรัทธาญาติโยมก็เลยทำหื้อบ่ได้มีโอกาสตี้จะไปปบปะกับ ได้ไปไหว้ไปสาไปสักการะนะ พระบรมสารีริกธาตุและอรหันตธาตุนะ ของพระสารีบุตรและพระโมคคัลลานะนะ ซึ่งเป๋นอัครสาวกของพระพุทธเจ้าสักกำ ซึ่งศรัทธาอุบาสก ศรัทธาอุบาสิกานะ เป๋นหน้าบุญนะ เปิ้นว่านะ เป๋นหน้าบุญ ซึ่งบ่ฮ้ายบ่ดี เปิ้นจะบ่เอาออกจากประเทศนะ ซึ่งประเทศไทยเนี่ยเป๋นประเทศแรก แล้วก็คงจะเป๋นประเทศเดียว ศรัทธา ตี้ได้มีพระบรมสารีริกธาตุเนี่ย เสด็จมาจาก เปิ้นฮ้องว่าเสด็จมาจากอันประเทศอินเดีย เปื้อมาหื้อปี้น้องประชาชนชาวไทยเฮาเนี่ยได้ร่วมกั๋นสักการะ นี่ก็เป๋นหน้าบุญนะ เป๋นหน้าบุญของศรัทธาอุบาสกอุบาสิกา ศรัทธาปี้น้องนักศีลนักบุญเฮา ซึ่งอี่ป้ออี่แม่สาธุชน ได้ฮับฟังเสียงธรรมนะ ได้ฮับฟังกั๋นในวันนี้ก็อนุโมทนาในกุศลและเจตนาของคณะศรัทธา อี่ป้ออี่แม่เนาะ ช่วงนี้ก็ใก้มาแล้วนะ กลิ่นอายของปี๋ใหม่เมืองก็จะเข้ามาสู่กั๋นแล้วนะ ช่วงนี้ก็อันหน้านี้เนาะ ดอกลมแล้งก็ก่ำลังเริ่มจะบานละนะ มีเก๊าหลังวัดหั้น หันหั้นสองต้นสามต้นก็เริ่มจะดอกละเนาะ นี่ก็เปิ้นฮ้องว่ากลิ่นอายของเมืองเหนือนะ งามไหนเล่านะ เท่าเมืองเหนือนะ ศรัทธาอุบาสกเฮาถ้าบ่จ้วยกั๋นฮักษาป่าไม้ ก็คงจะบ่มีละเนาะ คงจะบ่มีละ ป่าไม้เมืองเหนือของเฮานี่นะ คงจะมลายหายสูญ มลายหายสิ้นไปตึงวันตึงวัน เพราะฉะนั้นศรัทธาบรรดาอุบาสก ศรัทธาบรรดาอุบาสิกา ญาติโยมทายกทายิกาเฮาต้านตังหลาย เฮามีป่าไม้ เฮามีแหล่งธุรกิจ เฮามีแหล่งเศรษฐกิจของเฮา เฮาควรตี้จะจ้วยกั๋นฮักษา ดีกว่าตี้จะจ้วยกั๋นทำลาย น่ะ เอาธรรมะเฮาเนี่ย ศรัทธา เอาธรรมะเฮาเนี่ยเข้าสู้ เอาธรรมะเฮาเข้าสู้ น่ะ ศรัทธาลองกึ๊ดภาพตวยว่าถ้าเฮาทำลายป่านี่นะ น่ะ ตัดไม้โค่นต้นไม้ไปต้นนึ่ง แล้วก็บ่ปลูกทดแทน วันหน้าของจะนี่ น่ะ เปิ้นฮ้องว่ามันมีก๋านมลายหายสูญ หรือว่ามันมีก๋านหมด มันมีก๋านมลายหายสูญ หรือว่ามันมีก๋านหมด ศรัทธาญาติโยม มันสามารถหมดได้นะ มันสามารถหมดได้ ศรัทธาบรรดาอุบาสก บรรดาอุบาสิกา เฮาก็จะหมดนะ เปิ้นฮ้องนะ เฮาก็จะหมดละ บ่มีละ ป่าไม้เมืองเหนือของเฮานะ มันก็จะหมดไป มันก็จะหายไป มันก็จะสิ้นไป เพราะฉะนั้นบรรดาอุบาสก บรรดาอุบาสิกา ญาติโยมสาธุชน เฮาต้านตังหลายตี้ได้ร่วมฮับฟังเนาะ ก็ต้องขออนุโมทนานะ อนุโมทนาเป๋นอย่างยิ่ง ซึ่งบรรดารัตนอุบาสก รัตนอุบาสิกาเฮาต้านตังหลายนะ ช่วงของ เปิ้นฮ้องว่าช่วงของหน้าฮ้อนเนี่ยนะ บ้านเรือนของปี้น้องประชาชนเฮาเนี่ยก็ระมัดระวังกั๋นตวย อันนี้ข่าวล่าสุดนี่เลยศรัทธานะ ข่าวล่าสุดนี่เลยคือสองตายายเนาะ อันเปื้อนบ้านแจ้งข่าวร้าย คือบ้านไฟไหม้ บ่เหลือหยังเลยศรัทธานะ สองตายายอยู่กั๋นเฒ่าในบ้านไร่ศิลาทองนะ หื้อเกิดเหตุเพลิงไหม้แถมเนาะนะ วันก่อนก็บ้านสันป่าสักนะ อันบ้านผู้ช่วยผู้ใหญ่บ้านเนาะ มาวันนี้นะ ตำบลพิชัย บ้านไร่ศิลาทอง ไปแถมแล้ว แถมนึ่งหลังศรัทธา อันเนี้ยเปิ้นฮ้องว่าบรรดาอุบาสก บรรดาอุบาสิกา ญาติโยมสาธุชนเฮาต้านตังหลาย ในเมื่อเฮามีโอกาสในก๋านสร้างความดี ก็รีบทำรีบสร้างนะ รีบทำรีบสร้าง เฮาบ่ใจ้หันเนาะ ยุคสังคมปัจจุบันนี่เฮาบ่ได้หันเนาะ เปิ้นว่านะ บ่ฮ้ายบ่ดีนี่บ่ได้หันละ เฮาก็ต้องจ้วยกั๋นรีบทำ จ้วยกั๋นรีบสร้าง บ้านเลขตี้ 69 หมู่ 10 บ้านไร่ศิลาทอง เวลา 10 โมงเกิ่งปู้นละ ศรัทธาญาติโยมต้านตังหลาย อันได้ เกิดเหตุเพลิงไหม้เนาะ เกิดเหตุเพลิงไหม้ เสียหายทั้งหลังเลย ศรัทธาญาติโยมสาธุชน ต๋ามตี้ผ่อในภาพนี่ก็เป๋นบ้านไม้เนาะ เป๋นบ้านไม้สองจั๊น โอ้ บ้านจัดหลังจัดใหญ่จัดงาม ก็เกิดเหตุเพลิงไหม้ เพราะฉะนั้นเนี่ย ศรัทธาญาติโยม เปิ้นถึงบอกว่า อย่าได้ประมาท ฟืนไฟบ่าเดี่ยวนี่นะ อันพัดลมนี่ยิ่งตั๋วสำคัญ มันหน้าฮ้อนเนาะ ศรัทธา นะ มันหน้าฮ้อน นะ เฮาเปิดมันละไว้ มันก็ฮ้อนอยู่หั้นแล้ว เฮาก็ฮ้อนอยู่หั้นแล้ว เนาะ นะ เฮาเปิดละไว้ อากาศก็ฮ้อน ในห้องยิ่งฮ้อน ศรัทธาญาติโยม แล้วก็เฮาเปิด นะ พัดลมละไว้เนาะ อันมอเตอร์มันทำงานอยู่หั้น 24 ชั่วโมง มันเป๋นขดลวด เป๋นอันเหล็ก ก็โดนกับพลาสติกเนี่ย เกิดก๋านละลาย เกิดเพลิงไหม้ ตกลงสาลี ลามไปจากสาลีไปหาเสื่อ หาผ้า หาเตียง หาโต๊ะ หาอันแป้นไม้ ก็ทำหื้อวอดไหม้ได้เป๋นหลังๆ แต่ยิ่งปัจจุบันเนาะ นะ ก๋านไหว้พระไหว้เจ้านี่ ศรัทธาญาติโยม 10 นิ้วเฮาเนี่ย นะ กราบหนึ่ง กราบสอง กราบสาม นี่บ่ต้องจุดธูปจุดเตียนก็ได้ ถ้าเฮามีจิตใจ๋ตี้สว่างนะ เปิ้นว่านะ มีจิตใจ๋ตี้สว่างนี่บ่ต้องจุดธูปจุดเตียนก็ ไหว้พระไหว้เจ้ากั๋น อะระหังสัมมาสัมพุทโธภะคะวานี่ อันนี้เป๋นบุญเป๋นกุศลแล้ว โอ้ บางพ่องนี่ เซาะธูปมาจุด เซาะเตียนมาจุดนะ พระเจ้ามีกี่องค์เนี่ย จุดเตียนหื้อหมด ไหว้พระเสร็จแล้วบ่ดับสักกำเนี่ย บางเตื้อก็เหลียธูปเนาะ เหลียธูปหั้นหน้อย จะมันเต๊อะ บ่ดับละนี่นะ นะ ก็น้อยก๋ายเป๋นนักนะ ศรัทธาญาติโยม นะ มันสามารถลามไปได้นะ มันสามารถลามไปได้ เพราะฉะนั้นเปิ้นฮ้องว่าอย่าประมาทนะ ความประมาทนี่ทำหื้อเฮานี่เกิดเถิงความต๋ายได้ บางทีนะ อาจจะบ่ใจ้แค่ตั๋วเก่าต๋ายคนเดียว อาจจะทำหื้อคนอื่นเกิดก๋านล้มหายต๋ายจากได้นะ ศรัทธาญาติโยม เพราะอะหยังเถิงเอาเรื่องความต๋ายมาอู้ เพราะว่าเป๋นเรื่องตี้ใก้ตั๋วของศรัทธาญาติโยมสาธุชนเฮา ปมาโท มัจจุโน ปะทัง ความประมาทเป๋นหนตางแห่งความต๋าย นะ เฮาบ่ได้ประมาทแต๊นะ เฮาเนี่ย โอ้ ระมัดระวังอะ จะข้ามหนตางนี่เหลียวซ้ายผ่อขวา แต่ผู้อื่นประมาทนะ ก็ทำหื้อเฮาต๋ายได้ ศรัทธาญาติโยม เพราะฉะนั้นนะ บ่ดีประมาทนะ หื้อมีสติอยู่กับตั๋ว ในเมื่อเขาประมาทมา ถ้าเฮาหลบตันนี่เนาะ เปิ้นขี่รถเคี่ยงมา โห หมอนี่นี่ ผ่อลายนี่ ถ้าบ่เมานี่ก็หลับในกาว่า อันรถมีปัญหากา เนาะ นะ เฮาก็ผ่อเปิ้น โอ้ ขี่มา มาจากเฮาติ๊กๆ นี่ เฮาก็ควรหลบ ศรัทธา บ่ใจ้ว่ามาตี้คน เอ้า คนตึงคนมันจะจ๋นกา ไอ้น่ะ ศรัทธา ถ้ามันเมามาแล้วมันตึงจ๋นเนาะ นะ ถ้ามันเมามาแล้วมันตึงจ๋น อันเนี้ย ศรัทธาญาติโยม เหมือนกับอุบัติเหตุตี้นักกีฬาเนาะ หรือว่าคนเฒ่าคนแก่เฮาเนี่ย ไปออกก๋ำลังก๋าย ออกก๋ำลังก๋าย เนี่ย เปิ้นฮ้องว่าความประมาทเนาะ ออกก๋ำลังก๋ายก็ต๋ายได้ ศรัทธาญาติโยม อันมีคนเปิ้นฮ้องว่าดื่มขี้เหล้าเนี่ย กิ๋นเหล้านี่กา ศรัทธาญาติโยม อันกิ๋นเหล้านักเนาะ นะ กิ๋นเหล้านัก กิ๋นเหล้าหดไปเป๋นเจ้าปู๊น แล้วก็คนตี้เปิ้นออกก๋ำลังก๋ายเนี่ย ศรัทธาญาติโยม ปั่นรถถีบมาเจ้านี่เนาะ คนตี้เปิ้นปั่นรถถีบเมื่อยามเจ๊านี่ ศรัทธา เปิ้นออกก๋ำลังก๋ายของเปิ้นอยู่ดีๆ ละ นะ อันหนุ่มดื่มหนักนี่เนาะ นะ จ๋นเปิ้น นะ พุ่งจ๋น อันดับสองเจ็บสามบ่ ดับสองเจ็บสาม ก็คือว่าต๋ายสอง บาดเจ็บสาหัสแถมสามเนี่ย ศรัทธาญาติโยม เพราะฉะนั้นเนี่ย เถิงลุงเณรได้อู้ในเรื่องของความประมาทเนี่ย อย่าได้ประมาทเด็ดขาดเลย ศรัทธาญาติโยม อย่าได้ประมาทเด็ดขาด อันนี้เป๋น เฮาว่าก๋านประมาทร่วม ก๋านประมาทร่วม ประมาทร่วมกั๋น ยิ่งปัจจุบันเนาะ ศรัทธาอี่ป้ออี่แม่ สาธุชนญาติโยมเฮาต้านตังหลาย นะ ก๋านประมาทเนี่ย เกิดในจีวิตของเฮา ใจ๊จีวิตของเฮาเนี่ย เฮาประมาทเอง นะ เฮาบ่ได้ประมาท มันก็ทำหื้อเกิดเถิงความต๋าย ลงคันไดอยู่ดีๆ เนี่ย โอ้ ต๋าหนัวผ่อนั่นหนัวแลผ่อนี่ ย่ำก้าวคันไดวิดอะลุบตุ๊บมัน เอ้า น็อกอยู่คาปื้นหั้นเหีย นะ ยิ่งอยู่คนเดียว บ่มีลูกบ่มีหลานเนี่ย ต้องใจ๊ชีวิตตี้ระมัดระวัง นะ จะไปเข้าควันฟืน จะไปเข้าควันไฟ ยกหม้อแก๋งกา ดังไฟกาเนี่ย ศรัทธาญาติโยม ในภาคเหนือของเฮาเนี่ย ส่วนมากนี่จะพบเยอะตี้สุดคือในเรื่องของมะเร็งปอด ศรัทธา นะ แล้วก็คนเฒ่าคนแก่นี่ส่วนมาก ไปโรงบาลบ่าเดี่ยวนี่จะเป๋นโรคหืดหอบ เพราะว่าอะหยัง ก็เพราะว่าในยุคสมัยแต่ก่อนนี่เปิ้นดังไฟกั๋นลอ ศรัทธา นะ ตางปื้นเฮียนนี่ก็ดังไฟสุมหื้องัวเนาะ นะ อันบ้านเฮียนสองจั้น ปื้นเฮียนนี่เปิ้นเลี้ยงหมู เลี้ยงงัว เลี้ยงควาย ก็เอางัวควายมามัดอยู่ปื้นเฮียน นะ ดังไฟสุมหื้องัว มาหื้อยุงมาใก้มาตอมนี่นะ นะ แล้วก็บนเฮียนก็เยียะของกิ๋นนะ สามก้อนเส้าเนาะ นะ สามก้อนเส้าก็ดมควันไฟกั๋น นะ ทำหื้อปัจจุบันเนี่ย นะ เป๋นโรคมะเร็งปอดก็ดี เป๋นโรคของหืดหอบก็ดี เพราะว่าสูดควันสูดอันนี้เข้าไป แก๊สนี่ก็ตั๋วอันตรายเหมือนกั๋นนะ ศรัทธาญาติโยม บางคน เออ อี่แม่ บ้านอี่แม่ตันสมัยนะ บ้านอี่แม่ใจ๊แก๊สนี่เนาะ บางทีเฮาเปิดแก๊สละไว้ นะ เฮาเปิดแก๊สละไว้ อันตรายยิ่งกว่าไฟนะ ศรัทธา อันตรายยิ่งกว่าควันไฟนะ ก่อนอื่นต้องขอสุมาอภัยกับศรัทธาเน่อ นะ อาจจะมีเสลดกั๋น อาจจะมีน้ำมูกกั๋นนะ อย่าไปฟั่งเบื่อฟั่งก้ายฟั่งจังกั๋นเต๊อะเน่อเนาะ เนื่องด้วยสุขภาพบ่ใค่เต๋มร้อย ก็ได้รับเมตตาธรรมจากครูบาอาจ๋ารย์เฮาเนี่ย ได้มาอู้มาจ๋ากับศรัทธาญาติโยม เรื่องของแก๊สเนี่ย ศรัทธาญาติโยมยิ่งสำคัญเลย เฮาเปิดละไว้เนาะ ถ้ามันบ่หมดถัง มันก็จะเกิดประกายไฟขึ้นอยู่เรื่อยๆ เกิดว่าอุ่นแก๋งผักกาดนี่นะ ศรัทธาญาติโยม หม้อนึ่งนี่ ถ้าบ่ปิดแก๊สอะลืมนี่คือไหม้นะ ศรัทธา แต่ถ้าว่าเฮาอุ่นตี้หลัวเนาะ นะ อุ่นตี้หลัว แต่ถ้ามันหมดหลัวมันก็คือวอด ก็คือดับไปเหีย อันนี้ก็คือความอันตรายนี่มันแตกต่างกั๋นเน่อ ศรัทธาญาติโยม เพราะฉะนั้นเปิ้นฮ้องว่าอย่าได้ละ อย่าได้เกิดเลยซึ่งความประมาทนี่นะ นะ อย่าหื้อได้เกิดกับชีวิตของเฮา นะ โอ้ ประมาทเนาะ นี่นะ นี่ หมิ่นประมาทเนาะ เนี่ย อันเปิ้นไปฮ้องอย่างมีข้อหาหมิ่นประมาท นะ อย่าได้ประมาทเปิ้น นะ หันเปิ้นนุ่งผ้าปุ๊ด โอ้ หมอนี่นี่ผ้าขี้ริ้วห่อทองนะ นะ เปิ้นไปก๊าไปขายเนี่ย เป๋นอย่างชูโชคก็ย่อมได้ ศรัทธาญาติโยม เพราะฉะนั้นเฮาอยู่ร่วมโลกมนุษย์ด้วยกั๋น อย่าได้เกิดเลยซึ่งความประมาท วันนี้ก็เหลือเวลาแถม 30 นาที ครึ่งชั่วโมง ศรัทธาญาติโยม เหลือเวลาบ่นักบ่หลายละ ใผมีปัญหาธรรม นะ จะเข้ามาอู้มาจ๋ามาสนทนาธรรมด้วยกั๋นก็เจริญพรเน่อ นะ เจริญพร 065 482 9719 065 482 9719 มีปัญหาธรรมอันใดตี้จะอู้จะจ๋าก็โทรเข้ามา นะ หรือจะร่วมกั๋นสมทบทุนเป๋นก้าน้ำมันนี่ไปสอบก็ได้นะ ศรัทธาญาติโยม วันตี้ 14 แล้วก็ 15 14 16 17 เนาะ 3 วัน นะ เดินทางไปสอบตี้วิทยาลัยสงฆ์นครลำปาง อันทุกครั้งไปสอบก็อันเติมน้ำมันรถหื้อเปิ้นตวย นะ เอาอันข้าวต้มขนมหื้อเปิ้น นะ บางเตื้อก็จกสตางค์หื้อเปิ้นก็ในนั้นนะ ศรัทธา ครั้งนึ่งก็ 200 300 ก็ศรัทธาอุบาสกอุบาสิกาเนาะ ได้หื้อก๋ำลังยังพระพุทธศาสนา ก็อนุโมทนากับทุกท่านทุกคนตวย ซึ่งโยมตี้จะอุปถัมภ์อาตมานะ ก็คือโยมแม่ศรีสุรินทวงศ์ อันนี้เปิ้นได้อุปถัมภ์ในเรื่องของก้าเทอม ก็ต้องขออนุโมทนากับโยมแม่ตวย ได้ร่วมถวายทุนการศึกษามาจ๋ำนวนอยู่จ๋ำนวนนึ่งเนาะ ลูกก็ได้เก็บเข้าบัญชีเป๋นตี้เรียบร้อยแล้ว ก็อนุโมทนากับโยมแม่ตวย นะ เอาไว้จ่ายเป๋นก้าเทอมเนาะ ต๋ามวัตถุประสงค์ของทางเจ้าภาพ ศรัทธาญาติโยม ระหว่างก่อนนะโยมแม่โทรมา 4 วัน 5 วันเนี่ยติดกั๋นนี่บ่ได้ฮับสักวันนะ ศรัทธา เพราะว่าเสียงมันบ่มีเลย ศรัทธา อู้ไปก็คงจะนั่นบ่ฮู้เรื่องเนาะ ก็ต้องขออภัยกับศรัทธาญาติโยม นะ บรรดาอุบาสก บรรดาอุบาสิกา ใผจะฮัลโหลโทรเข้ามาเน่อ นะ เบอร์เก่าเบอร์เดิมเนาะ 065 482 9719 065 482 9719 เสียงอาจจะสุ่มจะแหบจะแห้งไป วันนี้ว่าจะอ่านข่าวหื้อศรัทธาฟัง น่ะ เสียงมันบ่มีเนาะ น่ะ เสียงมันบ่มี เสียงมันบ่ตึง ก็ต้องขอสุมาอภัย สาธุ เจริญพร เจ้า ลูกเณรฮู้จักจ๋ำเสียงแม่ได้ล่ะ อันนี้ใผจ๊ะ เจ้า อ๋อ สาธุ เจ้า สาธุ เอาหน้าเอาแต่อาหารเด้อ ครับ แต่หน้า สาธุแม่ เนี่ย คิดจะหาเขา อันไปชลบุรีมาไหนพวกนี้ จะได้ก่อ เนี่ย จะเอาชลบุรีมา คันพวกนี้ได้ยินเสียงอันลูกเณร อ๋อ สาธุแม่ สาธุ เจ้า เอาหน้าไปอาหารเด้อ ลูกปลาไปอาหาร ครับ เจริญพร ยินดีแม่ อันนั้นจะถวาย ก็ของกิ๋นน้ำเด้อ สาธุแม่ สาธุ ยินดีเน้อ เจ้า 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 สาธุ ไปเอาหลานไปด้วยเนาะ สาธุ สาธุ ยินดีแม่ ยินดี หาได้ยินเสียงมาตั้งหลายเดือนแล้ว ครับ สาธุแม่ ว่าจะโทรมาหาอะ อ้าว มีคนเกรงใจ มีสายซ้อนเข้ามานะแม่เนาะ เจ้า สาธุ เป๋นกั๋นอู้คนน้อยคนน้อย เจ้า เจ้า สวัสดีเด้อ เจ้า สาธุ เจริญพร เจ้า ไหว้สาเจ้า แม่ นี่ลูกแม่หยังจ๊ะ โทรมาจากแม่หม้อบ้านนาแจ่ แม่บุญนาค บุญธิเดชเจ้า สาธุ ปี้น้องศรัทธา นี่ฟังคลื่นไหนแม่ แม่ฟังคลื่นไหน แม่ฟังอยู่ตลอดเลย ฟัง สาธุ ทุกองค์อะ สาธุ ฮักษาสุขภาพด้วยเด้อแม่เน้อ ช่วงนี้นะ แม่ กูจะกดบ่ตันเขา เห็นเหรอ ครับ เป๋นหยัง วันนี้ได้ตันปุ้นละเนาะ จ้ะ เออ ขอหื้อได้จัดรายก๋านเบินๆ เด้อ ครับ แม่เด้อ สาธุแม่ สาธุ อนุโมทนา กูจะบ่ตันเปิ้นโชว์อัน โอ้ ตึงบ่ตันเปิ้นนี่เลยอะ อ๋อ สาธุแม่ สาธุ บุญฮักษาเน้อ ครับ บุญฮักษา อยู่ดีมีสุข สาธุ เจริญพร โยมแม่ประพิน เจ้า สาธุเจ้า ลุงเณร ต๋อนนี้แม่ก้าแคบหมูเบอร์ 1 แล้วนี่นะ บ่ได้อันออกอากาศเหมือนแน่เนาะ โอ้ ตั้งแต่แล้วงานหลวงปู่นะแม่ น่ะ แม่บ่ได้ไปสักตี้อะ ฝากคนไปหมดอะ เออ ตั้งแต่ไปนั่น งานวันแม่กุยแม่ก็ฝาก แม่บ่ขี่ไปนั่นน่ะ มาได้ละแม่ ตั้งแต่อัน มันเป๋นว่า เออ มันเดินบ่ไก๋บ่ได้เจ้า ตรงนี้เลย ตั้งแต่ไปเอาแคบหมูล่าสุดแล้วเข้าไปเจียงใหม่นี่บ่ได้ไปกำเตื้อน่ะ บ่ได้ออกกำเตื้อวิทยุ อ๋อ อ๋อ เป๋นว่าลุงเณรอยู่ในรถคันเดียวกันน่ะ อยู่รถเนี่ยกะ เออ ไปเป๋นนักเทศน์ ไปเป๋นนักเทศน์อยู่เจียงใหม่ เห็นน้อยเปิ้นลงมาเนาะ ครับ เออ แต่อัน อาจ๋ารย์เปิ้นจะไป งานหลวงปู่กะจะได้ไปก็จะไม่ อ๋อ ค่ะ ตั้งแต่ ตั๋วมันกับหัวเข่าเนี่ย เดินไก๋ก็บ่ได้ แล้วก็เป๋นโรคหัวใจ๋ตวยเหีย มันเสียง หัวเสียงดัง เสียงอย่างเงี้ยน่ะ แม่นละ มันเสียงดังขนาดแม่นนั้นนะ เออ น่ะ บ่หลับได้ไปไหน โอ้ แห่ตั้ง 4 โมง นี่กะ แต่ก่อนกะได้ไหว้เปิ้นน่ะ เปิ้นมาวัดจุดตก แต่ก่อนนะ สมัยนั้นนะ อ๋อ ตุ๊กก๊อกเปิ้นเอามา เปิ้นแจกใบประกาศนั่นนะ ตี้คนไปนอนวัดน่ะ ครับ ได้เป๋นหน้าบุญเนาะ แม่ได้ไหว้หมดแล้ว เพราะว่าแม่ไปนอนวัดจุดตก โอ้ สาธุ สาธุ อนุโมทนานะแม่เน้อ เจ้า เจ้า ครับ สาธุ รักษาสุขภาพด้วยนะลุงเณรเน้อ ครับ เสียงบ่ค่อยเซ็กซี่น่ะ บ่ค่อยสบายแหละ เสียงบ่มากำเตื้อแม่ มาได้เกิ่งเดียวอยู่ เจ้า เจ้า ครับ สาธุ รักษาสุขภาพด้วยเน้อ ครับ ลุงเณรเน้อ สาธุ สาธุ ไหว้สาเจ้า อันนี้โยมแม่ประพิน โฆษณาเหียน้อยเนาะ โยมแม่ประพิน หนองแก้ว นะ แม่ก้าแคบหมู มือหนึ่งเลยนี่นะ สาธุ เจริญพร โยมแม่ธรรม บ่อหิน แม่สาเจ้า บ่ได้ยินหลายติ๊ดแล้วเนาะ ปุ้นน่ะ ตั้งแต่แล้วงานหลวงปู่นี่ก่ำลังหากำไมค์วะนี่นะ เอ้า บ่ค่อยสบายเลยเจ้าละ เสียงก่ำลังมาได้เกิ่งเดียวอยู่แม่ อะ ตาโดบ่ได้ยินเสียงโย ครับ เสียงมันเต๋มร้อยเตื้อ เสียงมาได้เกิ่งเดียวอยู่ ตาโดก็ว่าไปไหน นะ มันบ่ค่อยสบายนะ ฮึบก๋านฮึบงานล้ำไป เดี๋ยวนี้ได้พักผ่อนยาวแล้วครับนี่นะ ครับ สาธุ แม่ได้ไปก่อวันนั้นวิไลสงฆ์ บ่ได้ไปเนาะ อยู่ไก๋ บ่ได้ไปแล้ว มีรถ ส่งก๋ำลังใจ๋มาเอาเนาะ เจ้า ส่งก๋ำลังใจ๋เอา นอนฟังตี้เปิ้นถ่ายทอดเอาละ เออ นะ สาธุ นั่นก็เป๋นบุญนะแม่เนาะ เจ้า นอนฟังอยู่เนาะ เจ้า สาธุ สาธุ อนุโมทนาด้วยแม่เด้อ เจ้า อนุโมทนาไปเอาเนาะ ครับ แม่นละ ได้บุญได้กุศลด้วยกั๋น เจ้า สาธุ ครับ เจ้า สาธุ สาธุ อ่ะ เนี่ย ศรัทธา ใจ๋นี่มันอยากอู้นะ แต่ว่าเสียงเนี่ยมันบ่ค่อยมีนะ ศรัทธาญาติโยม นะ ปี้น้องตางเจียงใหม่ นะ เปิ้นยังลิงก์สถานีไปอยู่ก็จะ นะ สถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเนาะ นะ อนุโมทนากราบในเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒนวิกรม นะ ผู้อำนวยการสถานีวิทยุเนาะ คลื่นสีขาว ได้ลิงก์สถานีนะ ออกยังคลื่นสีขาว ก็กราบในเมตตาธรรมของท่านอาจารย์ด้วยความเคารพนะครับ นะ พบปะกั๋นเน้อ ศรัทธาปี้น้อง นะ ตางเจียงใหม่เนาะ นะ ทักทายปี้น้องเจียงใหม่เหียก่อน นะ อี่แม่จะติดต่อ ฮัลโหลกั๋นเข้ามา เบอร์โทรศัพท์ 065-482-9719 นะ 065-482-9719 นะ ศรัทธาอุบาสกอุบาสิกา นะ ได้อู้ได้จ๋ากั๋นเนาะ ต๋ามตี้ลูกเณรบอกนั้นเน้อ ใผมีลูกมีหลานนะ อยากจะบวชในร่มเงาของพุทธศาสนาก็ เจริญพร ติดต่อกั๋นเข้ามาได้เนาะ นะ ติดต่อกั๋นเข้ามาได้ ติดต่อกั๋นเข้ามาได้ เจริญพร ติดต่อกั๋นเข้ามาเน้อ ศรัทธาญาติโยม เปิ้นว่านี่บ่ดีตี้มีโอกาสตี้จะได้พบปะศรัทธาหมั่นๆ นะ นะ ดีบ่ดีนี่ติ๊ดหน้านี่จะเบี้ยวแถมเมาะเนาะ นะ วันนี้เป๋นโอกาสอันดีนะ ของศรัทธา เหลือเวลาแถม 20 นาทีเน้อ บรรดาอุบาสกอุบาสิกาเฮา นะ จะร่วมกั๋นฮับฟังเสวนาธรรม จะร่วมกั๋นสนทนาธรรมเนาะ ก็เจริญพรติดต่อกั๋นมาได้นะ ซึ่งวันนี้ได้ฮับเมตตาธรรมจากครูบาอาจ๋ารย์หลายตี้หลายตาง อนุโมทนานะ ไปยังสถานีคลื่นต่างๆ นะ ตี้ได้ลิงก์สถานีไปยังสถานีของท่าน แล้วก็หื้อเครือข่ายของท่านได้ฮับฟังเนาะ นะ ก็อนุโมทนากับศรัทธานาบุญ อี่ป้ออี่แม่นักศีลนักบุญเฮาตวย นะ ตี้ได้มีโอกาส นะ ฮับฟังสถานีเนาะ นะ เปิ้นว่านี่บ่มีนาบุญนี่บ่ได้มาปะกั๋นนะ นะ สาธุ เจริญพร สาธุ โยมแม่บ่ได้ วันนั้นโยมแม่โทรมาบ่ได้ฮับ บ่ได้โทรปิ๊กเลย บ่มีเสียงโยมแม่ เสียงก่ำลังมานี่บ่เถิงเกิ่งกำเตื้อ เปิ้นก็หื้อจัดวิทยุติ๊กๆ มานี่นะ แม่ ลูกแม่ก็สบาย ตั้งแต่อันแล้วงานหลวงปู่นี่ บ่ได้ฮับสายใผสักคนน่ะ คนปู้นน่ะโทรมาเป๋นร้อยปู้นน่ะ วันนั้นน่ะ ก็งดฮับสาย งดใจ๊เสียงนี่เนาะ บ่ออกไปไหนสักตี้ บ่มอยู่กับวัดนี่นี่ นี่แม่ไปตางใด ไปงานก่อ แม่บ่ได้ไป 2-3 วัน อ๋อ ปวดแข้ง ออกไปแอ่วดอยพระธาตุ โอ้ ไปหนีไปแอ่วดอย มาเต๊อะ ฮักษาสุขภาพตวยเน่อแม่เน่อ ครับ สาธุแม่ สาธุ ศรัทธาแม่ศรีสุรินทวงศ์เนาะ โอ้ วันนี้นี่สภาพอากาศนะ ตางลำปาง ลมนะ ลมมาค่อนข้างแฮงเหมือนกั๋นศรัทธานะ ใบไม้ก็เต๋มลานวัดขวางวัดนะ แม่เจ้าตื่นมานี่ก็เอาก๋านเหมือนกั๋นเนาะ ปวดแขนไปหมดนะ บางเตื้อนะ ศรัทธานาบุญ อี่ป้ออี่แม่นักศีลนักบุญ เฮาได้เกิดบุญ เฮาได้เกิดกุศล คือก๋านฮับฟังพระธรรมเทศนา นะ ในวันนี้ นะ ธรรมะ นะ เปิ้นฮ้องว่าอยู่ตี้ไหน นะ ก็เป๋นธรรมะหมด ธรรมะคือธรรมชาติ ศรัทธาญาติโยม นะ อยู่ใก้ตั๋วเฮานี่หมดอะ นะ อยู่ใก้ตั๋วเฮานี่หมด มันเป๋นธรรมชาติ เป๋นธรรมดาของ นะ สังขารมนุษย์คนเฮา เป๋นธรรมดาของจีวิตคนเฮา นะ ศรัทธานาบุญเฮาต้านตังหลาย เปิ้นเถิงบอกว่าธรรมะคือธรรมชาติ นะ ธรรมชาติตี้จะ นะ สร้างต๋นสร้างตั๋วของเฮาเนี่ย นะ หื้อ นะ เกิดแต่ความสุข นะ เฮาไปตี้ไหนมีธรรมะเนี่ย เปิ้นตึงจะลุ่มเข้าหาหั้นนะ ศรัทธาเนาะ นะ ถ้าเฮามีธรรมะเนี่ยนะ เปิ้นตึงจะลุ่มเข้าหาหั้น แต่ตี้ไหนขาดธรรมนะ ตี้นั่นจะเป๋นทุกข์นะ ศรัทธาญาติโยม เพราะฉะนั้นก็เจื้อเจิญเจริญพรศรัทธาเฮาเนี่ยนะ จ้วยกั๋นฮักษาธรรมะ นะ หื้อมันอยู่กู้ก้ำจูยังพระพุทธศาสนา ซึ่งศรัทธาอี่ป้ออี่แม่นักศีลนักบุญเฮาต้านตังหลาย ตี้ได้ร่วมฮับฟังธรรมะ ได้ร่วมฮับฟังรายก๋านเสียงธรรมในวันนี้ นะ เป๋นนาบุญของอี่ป้ออี่แม่นักศีลนักบุญเฮาต้านตังหลายโตย นะ บ่าฮ้ายบ่ดีนี่ อันครูบาอาจ๋ารย์เปิ้นโทรมาหลายเตื้อนะ หื้อออกรายก๋านนี่นะ ลูกเณรปฏิเสธไปหลายครั้งนะ แต่วันนี้ก็เป๋นนาบุญของศรัทธาเฮาเนาะ ตี้ได้มาฟัง ซึ่งลูกเณรเอง ศรัทธาญาติโยมสาธุชนเฮา ซึ่งลูกเณรเองเนี่ยนะ จะปฏิเสธครูบาอาจ๋ารย์แหมก็คงจะเก๋งเนาะ คงจะเก๋งใจ๋ ก็เลยมีโอกาสวันนี้ก็เลยมาปบปะศรัทธาญาติโยมสาธุชนเฮา นะ บรรดาอี่ป้ออี่แม่นักศีลนักบุญ นะ ต๋ามตี้ลูกเณรได้เอิ้น นะ เจิญศรัทธาไปเนาะ จะได้ไปร่วม นะ บริจาคปันน้ำใจ๋ นะ หื้อกับชาวไทยภูเขา ก็จะได้เจิญศรัทธาเนาะ เฮามาร่วมใจ๋กั๋น คนละเล็กคนละน้อย รวบรวมเป๋นกระป๋องเนาะ เป๋นมาม่าเนาะ ตรงนี้ก็จะได้นำไปบริจาคหื้อแก่เด็กนักเรียนโรงเรียนบ้านแม่ระเมิง นะ อำเภอท่าสองยาง จังหวัดตาก นะ ลูกเณรจะได้ไปในเร็วๆ นี้ หลังจากสอบเป๋นตี้เรียบร้อยแล้ว ก็จะลุยงานจ้วยงานของครูบาอาจ๋ารย์แหม แล้วก็ติดงานในเรื่องของบวชฤดูร้อนเนาะ แล้วก็ นะ หลังจากบวชฤดูร้อนเถิงวันตี้ 7 เถิงวันตี้ 20 29 เถิงวันตี้ 5 เนาะ แล้วก็วันตี้ 6 ตี้ 7 นี่ก็คงจะไปจ้วยงานครูบาอาจ๋ารย์ตี้ทางวัดบรรพตสถิต ศรัทธาญาติโยม ก็คงจะฮึบก๋านฮึบงานไปแหมเรื่อยๆ เนาะ นะ เนื่องด้วยมีก๋านมีงานก็ไปสนองงานจ้วยงานของครูบาอาจ๋ารย์ อันนี้ก็แจ้งข่าวสารหื้อศรัทธาญาติโยมสาธุชนเฮาได้ฮับฟัง นะ ซึ่งศรัทธาญาติโยมทายกทายิกา ปี้น้องศรัทธา นะ ตางสายเจียงใหม่เนาะ มีลูกมีหลานนี่นะ อยากจะเอามาบวชในร่มเงาของพระพุทธศาสนา อยากจะเอามาบวช นะ ในร่มเงาของร่มกาสาวพัสตร์ของพระพุทธศาสนา อยู่ในหลักธรรมกำสอนของพระพุทธเจ้า โอ้ กั๋วเอาไปเฮียนใก้บ้านน่ะ มันจะบ่ฟังกำนี่เนาะ ก็อันเอามาเฮียนตี้ลำปางได้ อาตมาภาพลูกเณรเองเนี่ยมีความยินดีนะ ตี้จะฮับดูแลบุตรีบุตราบุตรหลานของต้านเนาะ ครับ ถ้าอยู่ในวัดแม่กุยนะ ถ้าอันเปิ้นยอมอยู่ในวัดแม่กุย อันก็มาติดต่อกั๋นก่อน ศรัทธาญาติโยมเนาะ มาติดต่อกั๋นก่อน แล้วเฮาก้อยอู้ก้อยจ๋าก้อยสนทนาตวยกั๋น ก้อยว่ากั๋นไป จะไปในทิศทางไหน ลองเอามาบวชเนี่ยก่อน ศรัทธา 5 วัน 7 วัน ถ้ามันม่วน มันจะอยู่ยาวก็ก้อยว่ากั๋น ถ้าเปิ้นจะสิกไปเฮียนต่อตี้อื่น เฮาก็คงบ่ว่ากั๋น ศรัทธา อันนี้มันบังคับบ่ได้เนาะ อันนี้ก็เป๋นแหมแนวทางตี้จะหื้อเขาเลือกเนาะ เป๋นแนวทางตี้หื้อเขาเลือก ศรัทธาอุบาสก ศรัทธาอุบาสิกา ญาติโยมสาธุชนเฮาต้านตังหลาย นะ ได้ติดต๋ามรายก๋าน ได้ติดต๋ามฮับฟังเสียงธรรมในวันนี้ เหลือเวลาแถม 15 นาทีนะ ก็เปิดสายหื้อศรัทธาจะโทรมาเนาะ นะ เปิดสายหื้อศรัทธาโทรมานะ ใผจะมีปัญหาธรรมอะหยังนะ มีอุปสรรคอะหยังในชีวิต อี่แม่เนี่ย อันนั้นมันเป๋นจานี้ เป๋นอันนั้น ก็ลองโทรมาถามกั๋นก่อนนะ ลองโทรมาถามกั๋นก่อนนะ ในท้ายรายก๋านเนาะ นะ ในท้ายรายก๋านของเฮานะ ซึ่งบรรดาอุบาสกอุบาสิกาหาได้ยากเนาะ ตี้จะได้มาปบมาปะกั๋นจานี้แหม เนื่องด้วยนะ วันนี้เป๋นโอกาสนะ ของลูกเณรลักษณ์เนาะ แล้วก็เหมือนว่าเดินทางไปตี้ไหนสักตี้นึ่ง แล้วก็ท่านอาจ๋ารย์พระมหาสมชาติก็เดินทางศาสนกิจเนาะ แต่ละคนมีแต่ก๋านแต่งาน ครูบาอาจ๋ารย์ก็สนองงานของพระพุทธศาสนานะ แทบบ่ได้อยู่ได้พักกั๋นแต่ละต๋นแต่ละองค์ ลูกเณรเองก็เหมือนกั๋น ศรัทธาญาติโยม เพราะฉะนั้นนะ เฮาก็ต้องจ้วยก๋านจ้วยงานของพระพุทธศาสนาเนี่ยนะ ทำงานหื้อแก่พระพุทธศาสนา เดี๋ยวมันเต๊อะ ศรัทธา ใผบ่หัน เปิ้นว่าเตวบุตรเตวดาเปิ้นหันนะ ศรัทธา อี่ป้ออี่แม่นักศีลนักบุญอาจจะ โอ้ อันบ่อยู่วัดอะหม้อตุ๊เจ้าเนาะ บางวัดบางตี้ตี้เปิ้นบ่เข้าใจ๋นะ เปิ้น โอ้ ไปติ๊กๆ เนาะ ป่อยอันไปติ๊กๆ ศรัทธาญาติโยม อุบาสกอุบาสิกาเฮาต้านตังหลาย อัน เฮาอันเปิ้นฮ้องว่าร่วมบุญ เฮาร่วมกุศลตวยกั๋น เฮาร่วมบุญร่วมกุศล เฮา โอ้ บางคนตี้เปิ้นฮู้นี่ก็ยังแควน แต่บางคนตี้เปิ้นบ่ฮู้นี่ก็ ศรัทธาญาติโยม ตุ๊เจ้าบ่อยู่วัด ไปแหมเมาะวัดวาตึงใค่อยู่ สิกเหียเป๋นดำแล้วนะ แต่ตางตี้จริงเนี่ย เปิ้นออกไปเผยแผ่ธรรมกานะ เปิ้นออกไปอันแสวงบุญกา นี่ศรัทธาญาติโยม ของแก่นี้ก็บวชเป๋นตุ๊เจ้ายังเซาะหาบุญอยู่กา หั้นนะ เปิ้นว่าของมันบ่หันกับต๋าเนาะ ศรัทธาญาติโยมเนาะ มันบ่หันกับต๋า เฮาก็ควรจ้วยกั๋นอนุรักษ์ จ้วยกั๋นฮักษา ศรัทธาญาติโยม เอาละ ท้ายเวลา เหลือเวลาแถม 10 นาทีนะ แถม 10 นาที เปิดสายหื้อศรัทธาโทรมาแถมสักสองสามสายนะ วันนี้เสียงบ่ใค่ถ่านะเนาะ จะได้ขออาจจะอนุญาตออกไปเหียก่อนนะ เดี๋ยวนะ อาจจะออกเหียก่อน แล้วเดี๋ยวจะได้อันเปิดเทปหื้อศรัทธาญาติโยมฟังเนาะ เปิดอันเพลงสะเลาะซอซึงไปก็ว่ากั๋นไป เหลือเวลาแถม 10 นาที ศรัทธาตี้จะโทรเข้ามา ถ้ามีศรัทธาโทรเข้ามา เฮาสนทนาธรรมตวยกั๋น แต่ถ้าบ่มีศรัทธาโทรเข้ามา ป่อยหื้อลูกเณรอู้อยู่คนเดียวก็เสียงมันบ่มีละศรัทธาเนาะ ฉีดอันสเปรย์เนี่ยเข้าปากนี่นะ นั่นเหมือนปอแสบคอไปหมดละต๋อนนี้นะ ศรัทธาญาติโยมเฮาก็ร่วมกั๋นสนทนาธรรมตวยกั๋น อู้จ๋าปราศาธรรมตวยกั๋น 065 482 9719 นะ 065 482 9719 นะ ศรัทธานาบุญ อี่ป้ออี่แม่นักศีลนักบุญ ทายกทายิกา เฮาได้ฮ่วมบุญได้ฮ่วมกุศล ได้ฮับฟังเสียงธรรมนะ ก็เป๋นนาบุญของคณะศรัทธา บรรดาอุบาสก บรรดาอุบาสิกา อายุสังขารนะ มีหนึ่งแล้ว ไปแอ่มแถมสอง ขี่เฮือน้ำนองซ้อนสองเจียงล่ม มักส้มไปก๋าน มักหวานไปโก้นนะ ล้มต้นเหลือตอขว้างทิ้ง เหลือไว้สืบสาน บ่ายขวานส้มลิ้น กิ๋นแก้งหวังได้ไม้แควน อยู่กั๋นเมินแล้ว ผัวแก้วเมียแสง ฮู้จักมักแปง บ่แหนงก่ายหน้า อู้จ๋ากำหวาน อย่าหาญเก่งต้า ยามว่าชราแก่เฒ่า อู้จ๋าเอาใจ๋ อาลัยค่ำเจ๊า หื้อหายหม่นเศร้ากังวล จีวิตมนุษย์ เหมือนดั่งเหตุผล สุขแก่หล่นลง สุขแก่หลุดหล่น ตกลงสู่ปื้น ตกลงสู่ปื้นเนี่ย จีวิตมนุษย์นะ ดั่งดุจเป๋นผลนะ ศรัทธา ก็ตึงแต๊เนาะนะ ดั่งดุจเป๋นผลนะ ผลหมากรากไม้นี่นะ ยาม ออกเป๋นหน่วยเนาะ ยามออกเป๋นหน่วยก็ อันมันหมดไปก็ตกลงไปนะ ศรัทธา สาธุ เจริญพร สาธุ เจ้า ก่ำลังตื่นกาว่าจะได้ ก่ำลังตื่นเนี่ย ก็นั่งฟังอยู่กับเสียง บึดเสียงจังนึ่ง เสียงจังนึ่ง น่ะ มันเสียงมันบ่มี เนี่ยจะได้เนาะ ครับ แต่จุดภาคเดี๋ยวก่อนก็ลุกไป ไปฟังออกแต่ว่า กับอันผัวศรัทธาไห้หานะกะ เออ ไห้จงเติมจะได้หันกั๋น เต็มไห้ ไห้อยู่บ้าน มันจ๋ำเป๋นละ อันเบลเปิ้นมาหลายติ๊ดแล้ว เออ จังมันฮู้กั๋นอยู่ เนาะ เบลกั๋นมาหลายติ๊ด ไห้พร้อมจะได้หันกั๋น เดี๋ยวว่าเปิ้นไปรอ เออ ไห้อะ เดี๋ยวว่าไปยกรอพระเจ้า ได้หันกั๋นก็หายไปอะ เดี๋ยวว่าไปยกอันปูนรอพระเจ้าได้เปิ้นไปกะ โอ้ ไม่เอาแฮงดีเนี่ย เอาตั๋วป้อมรอดเนี่ย โอ้ นี่นะ เหลือนี่ยังสาวไปมันซ้ำเนาะ ฮะ เหลือตึงวันนี่ยังสาวนี่ สาวเขาหัวเตียว เออ มากอะ เรียกว่าไปจ้วยเปิ้นยกปูน โอ้ ไปเถอะ ไป มันเจ้าของคนเฒ่าเนี่ย ของคนหนุ่ม ของคนหนุ่มสร้างไว้หื้อลูกหื้อหลานผ่อเนาะ เออ น่าก็สร้างหื้อลูกหื้อหลาน แล้วก็คนหนุ่มน่ะก็ไปจ้วย คนเฒ่าก็ต้องอยู่บ้านผ่อพัง สาธุแม่ สาธุ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เด้อ ครับผม พักผ่อนนักๆ นะ ครับ อันเดียวสัก 5 นาทีจะย่องเนาะ เออ ปอ ย่างมัน เนาะ จบ จบ ผ่องจบหลายก็หยุดเต๊อะ เดี๋ยวสัก เออ ไป มีปี่มีคุยไปเจ้า มาหินโจกมาหัว กำแจ้งเขาก็บอกเลย เนาะ แอมสัก 5 นาที มียายแก้วเขยย่างนี่เนาะ ย่างกั๋นเน้อ อิดเหนื่อยแล้ว ครับ สาธุแม่ สาธุ เจ้า ครับ เจ้า สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อเน้อ ครับ สาธุ สาธุ เจริญพร โยมแม่ศรีจันทร์ เออ น่าจะแม่ก่ำลังได้ยินเสียงนี่ สาธุเจ้า อันหายไปบ่ฮู้กี่ติ๊ดเหมือนกั๋นนะ ก็น่าจะ ก็ฟังติ๊ดว่ายังบ่ออกอยู่นะ อันเถิงเวลามาเปิดเพลงหื้อฟังเหีย มันเสียงมันมีแหม ก็น่าจะแม่ก็บอก โอ้ นั่น สบายอย่างก้า วันนี้ก็เอามาเป๋นหวัดนะแม่ หวัดลงคอนี่นะ เป๋นหวัดลงคอ จะมาต่อมทำซีนอักเสบ แหม ลืนน้ำลายบ่ได้ ก็แสบคอไปหมดนะ ฮักษาสุขภาพกั๋นไปเนาะแม่เนาะ เจ้า แม่ก็ไปอันเนี่ยก็ ไปหลวงปู่ ไปศาลเจ้าเจ้า ไปน้ำปลานั่นเปิ้นขับรถไปเอา อ๋อ เอาทานน่ะ สาธุแม่ สาธุ เจ้า ทาน สาธุ สาธุ อนุโมทนาเน้อแม่เน้อ เจ้า ไปวันศีลอยู่นะ เจ้า เจ้าว่า แม่ก็ไป ไปเมินแม่ไป สาธุ ครับ สาธุแม่ สาธุ ครับ บุญฮักษา ฮักษาสุขภาพเน้อ ครับ ฮักษาสุขภาพ สาธุ เจริญพร สาธุ เจริญพร โอ้ ครับอาจารย์ สาธุ โอ้ พุทธยานปางโมกข์ครับ ครับผม อาจารย์รู้จักมหาสมชาติเหรอ พระอาจารย์มหาสมชาติติดภารกิจครับวันนี้ อ๋อ มาแทนเนอะ ครับ แกรู้จัก มาแทน ผม แกเคยมาธุดงค์ที่ตรงหน้าวัดผมอะ โอ้ สาธุครับ ป่าเห้วอะ สาธุครับ อ๋อ สวนปางโมกข์เนาะ ฉันอยู่ข้างในมา 2 โล พุทธอุทยาน อ๋อ สาธุ อาจารย์รู้ดีนะ ครับ เออ ไปถามอาจารย์มหาสมชาติแล้วแกรู้จักฉัน โอ้ สาธุ ฉัน คนในกะลาพูดไม่ค่อยเก่ง แต่ด่าเก่งนะ โอ้ ครับ สาธุ นมัสการครับอาจารย์ ครับ สาธุ นมัสการ ผมพูดไม่เก่งไง ผมแต่ผมด่าเก่ง ครับ สาธุครับ สาธุ ด่าแสบอะ สาธุ สาธุ ไหว้สาเจ้าลูกเณร สาธุ เจริญพร โยมแม่หยังจ๊ะ เอา แม่สมคิด ปัญญาคำ บ้านทรายทองเจ้า โยมแม่สมคิด ปัญญาคำ บ้านทรายทอง ลืมไปหมดอะ จ๋ำใผได้ เจ้า บ่ได้ออกหมั่น เจ้า เพราะว่าอัน บ่ได้ยินเสียงหลายติ๊ดแล้วนะ แต่ว่า น่าจะ เอ๊ะ อันเสียงมันบ่ใค่มี โต๊ะพระโต๊ะเณรหายกั๋นหมดกั๋นเสี้ยง บ่ได้ยินเสียง แต่ละต๋นนี่ก็ติดก๋านติดงานกั๋น แต่ว่าโยมยองก็ออกเนาะ ครับ รักษาสุขภาพตวยเน่อลูกเณรเน่อ ครับ ติดก๋านติดงานกั๋นหมด เป๋นเมื่อยเป๋นไข้กั๋น ช่วงนี้ซ้ำฮ้ายแม่ ก๋านงานหนัก โอ้ ฟัง ยังฟังตึงวันนี่ โอ้ย วัดไอ้นี่ โต๊ะพระปาเก่าเว้ย โอ้ มันตึงเว้นนะแม่ เป๋นกั๋นแต๊กั๋นว่า แม่นละ ตึงเปิ้นตึงตั๋วเนาะ เจ้า ครับ ถ้ามีมะขามป้อมลูกเณรเอามาส่ำๆ อม ลูกกิ๋นน้ำมันส่องพอ อันเปิ้นอันเอามะขามป้อมดองมาหื้อหั้น ซ้ำมาหวานเนี่ย ซ้ำไอเหลือเก่าก่อน จะไปกิ๋นเจ้า มะขามป้อมดองอะ เปิ้นเอามาถวายเนาะ เปิ้นเอามาถวายหั้น ก็เลยเอามาจิ้ม พอซ้ำไอเหลือเก่ามันหวาน นั่นน่ะเจ้า อ๋อ เอาสดๆ เน่อ เพราะก่อนแม่ก็ไอ แม่ก็กิ๋นเอี้ย อ๋อ ครับ สาธุแม่ สาธุ แล้วแถมอย่างนึ่งนะลูกเณร ครับ ถ้าลูกเณรแปรงฟันนะ เพราะว่าแม่เจ้ามันแลง ลูกเณรแปรงล้างเสร็จแล้วนะ ลูกเณรเอาแปรงขูดลิ้นเน่อ เออ เอาแปรงขูดลิ้นทุกครั้งเลย ครับ มันก็จะหายไปเจ้า โอ้ เพราะแม่ย่าจะเอี้ยตลอดเลย สาธุ สาธุ นี่เป๋น บ่มีหวัดมีไอหยังอะเน่อ เป๋นเคล็ดลับใหม่เนาะแม่เนาะ เจ้า เคล็ดลับ ครับ เจ้า เออ สาธุ สาธุ โมทนาเนาะแม่เน่อ ครับ บุญฮักษา ฮักษาสุขภาพเน่อ เจ้า เจ้า สาธุ เจ้า สาธุ โอ้ ศรัทธาถ้าจะกั๋วลูกเณรหยังเนาะ โทรเข้ามากั๋นนะ บ่ขาดสาย อนุโมทนาเน่อ อนุโมทนา เปิ้นว่า ชราธัมโมหิ นะ เฮามีความชราเป๋นธรรมดา นะ บ่มีใผล่วงป๊นได้ ศรัทธาต้านตังหลาย วันเวลาผ่านไปบ่หวนกลับ นะ ตะวันลับดับไปบ่โหยหา ชีวิตผันสั้นลงไปในเวลา อีกบ่ช้าเวลาครบจบทุกคน นะ ยศและลาภหาบไปมิได้แน่ นะ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายให้ปวงชน แม้ร่างตนเขายังเอาไปเผาไฟ นะ ศรัทธาญาติโยม อันบ่มีใผล่วงป๊นไปได้ละ ความ นะ แก่ ความเจ็บ ความไข้ ความต๋ายเนาะ บ่มีใผหลีกหนีไปได้ ศรัทธาญาติโยม สาธุ เจริญพร กราบไหว้สาเจ้า โยมแม่ฟังอยู่นะเจ้า สาธุ โยมแม่หยังจ๊ะ โยมแม่บุญพินเจ้า โยมแม่บุญพิน อยู่แพร่ ตำบลสันวงศ์ อำเภอแม่ริม จังหวัดเจียงใหม่กั๋นเน่อ โอ้ น่ะ อันใค่ได้ยินเสียงปี้น้องเจียงใหม่กั๋นนี่เป๋นสายแรกตี้โทรมานี่นะ เจ้า ชัดเจนเน่อ โยมแม่ฟังเมินนะลูก เปิ้นออกกั๋นหลายสายแล้วลูก ครับ สาธุ โยมแม่ก็ฮักษาสุขภาพ เพราะว่าโยมแม่ยังมีเป๋นเบาหวานนะ โอ้ ตึงวันนี้ก็แบบว่าสิกิ๋นไมโลก็ซื้อไมโลอย่างตี้เป๋นผงนะต้าน เอามาชงเอา เขียนใบลาออกหื้อแม่เบาหวานนะ เป๋น อสม. ได้เดือนละพันก่อน เบาหวาน ความดัน นะ ไขมัน มันเป๋นโรคปี้โรคน้องนะ เบาหวานนี่เนาะ ใจ้ละ เป๋นเบาหวานแล้วมันเครียด โยมแม่ก็บ่กิ๋นหวาน เออ แล้วก็โยมแม่ก็แปรงฟันอย่างตี้ว่าแม่ อะหยังแม่ตะกี้เปิ้นว่าน่ะ โยมแม่ก็เอาแปรง แล้วแปรงตี้ลิ้นหั้นนะ ก็มาอันก็เอาจ้อนตี้เฮาตักกิ๋นแก๋งนี่นะ หั้นเอาขูด เอาก้อยๆ ขูดตี้ลิ้นเฮาหั้นนะ โอ้ แล้วก็หื้อต้านชงน้ำเกลือตวยเนาะ กิ๋นน้ำเกลือ เอาน้ำเกลือเนาะ น้ำอุ่นนี่นะ น้ำเกลือป่นนี่นะ ครับ เอากลุกๆ คอเฮาหั้นต้าน มันจะดี เจ้า สาธุแม่ สาธุ เดี๋ยวขอสุขภาพหายไวๆ เนาะ ครับ โยมแม่ก็ เสียงก็ยังดี ดี ดีจะมาละ โยมแม่ก็ฮักษาสุขภาพ โยมแม่เป๋นก๋ำลังใจ๋นะเจ้า เจ้า แม่ฮักษาสุขภาพตวยเน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ บุญฮักษา อยู่ดีมี